คนจะงาม งามน้ำใจ ใช่ใบหน้า คนจะสวย สวยจรรยา ใช่ตาหวาน คนจะแก่ แก่ความรู้ ใช่อยู่นาน คนจะรวย รวยศีลทาน ใช่บ้านโต ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ ขอแนบไต่ไหว้สาถวายความเคารพ ครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณร เจ้าจุตนจุองค์ กู้วัดวาอารามเน่อ พร้อมตึงสำนักตี้พักสงฆ์โตย ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลาย ตอนบ่ายมาแล้ว 3 โมงปายมาสักน้อยเนาะ ก็มาหมุนคืนมาฟังรายการ สารธรรมยามแลงยามบ่าย ซึ่งวันนี้ตามปกติวันปุธก็จะเป๋นภาระหน้าตี้ของอาจารย์พระครูอภิวัฒนวิกรมนะ เปิ้นเป๋นเจ้าของรายการ แต่เนื่องจากวันนี้เปิ้นติดศาสนกิจ บ่สามารถตี้มาดำเนินรายการได้ เลยมอบหมายถวายเวลา หื้อตุ๊ลุงได้จัดบริหารเวลาไปก่อนนี่นะเนาะ ตุ๊ลุงก็เลยมาเข้ารายการนั่งอู้นั่งจ๋าในภาคตอนบ่ายเนาะ ก็นำสาระ นำนิทานหยังเนี่ย ตามปกติตุ๊ลุงจัดรายการอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่เฮานี่เน่อนะ ขอบคุณตังเจ้าหน้าที่ตี้เปิ้นเลาะเกาะกล้องสัญญาณไป ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะส่งเวลา ตั้งแต่ 15 ถึง 17 นาฬิกา หรือว่าบ่าย 3 โมงถึง 5 โมงเน่อ ก็ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องเมืองฝาง แม่อาย ไชยปราการ ฟังกั๋นมากโป่งดงหลายอยู่ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ อันนี้ก็องค์ขะโหลงในเมืองก็ฟังกั๋นมากโป่งหลงหลายครอบคลุมกั๋น ก็ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ปี้น้องแม่แจ่มก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ แล้วก็สถานีวิทยุวัดหนองก๋าย อำเภอแม่แตงด้วยเน่อ ตี้เปิ้นลิงก์สัญญาณไปหื้อศรัทธาได้ฟังกั๋นภาคตอนบ่าย ก็ต้องขอขอบคุณตังเจ้าหน้าที่ดีเจตี้เปิ้นคุมวิทยุอยู่เนาะ ได้เกาะกล้องสัญญาณรายการ ครูบาอาจารย์ตี้เปิ้นมาออกรายการเนี่ยไปสู่สถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียงไปหื้อศรัทธาตังบ้านตังจองได้ฟังกั๋นเนาะ ตังหอตังเฮือน ภาคบ่ายมาวันนี้ก็บดบดมืดมืดเหมือนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ก็จะครึ้มฟ้าครึ้มฝนจ๊ะ โอ้ ตกมา ตกมาดีมางามเน่อ หันคลิปหันไลน์ในหลายตี้หลายตาง ตังรอบนอกพ่องก้านี่ หลายอำเภอจังหวัดตี้โดนวาตภัยพายุปัด ไม้หักหลักกูดเนาะ บ้านจองหอเฮือนก็พังกั๋น โอ้ เป๋นดีอินดู เวิ้งกั๋นไปกั๋น โอ้ จัดหลายตี้เน่อ ตามตี้มาหันตี้เปิ้นออกในมือถือนี่นะ ศรัทธา ก็ไปกั๋นเป๋นตี้เป๋นตาง ตางแม่สายนี่น้ำท่วมทำแล้ววะ ดู ศรัทธาเอ้ย เปิ้นก่ำลังปรับปรุงต๋าสีต๋ามสังกั๋นนี่ น้ำมาท่วม แต่น้ำมาท่วมรอบนี้ก็บ่เหมือนแล้วเนาะ มันจะเหมือนน้ำแม่ ฝนตกหัวปี๋หัวแป้น บางตี้บางแห่งก็โดนบ่าเห็บผ่องกานี่ หลายตี้หลายตางก็ขอแสดงความเสียดาย อินดู เสียใจ๋กับเปิ้นโดนน้ำทุน้ำถาก โดนน้ำหลากน้ำไหล โดนวาตภัยแต่ละตี้แต่ละแห่งตวยเนาะ ศรัทธาญาติโยมตังหลาย วันนี้วันตี้ 30 เมษาเนาะ มาปะมาปบกั๋นในวันปุธเนาะ วันปุธตี้ 30 เมษา 2568 วันนี้ก็เป๋นวันสิ้นสุดของเดือนเมษา พูกก็จะเป๋นวันตี้ 1 ของเดือนพฤษภาแล้วเนาะ วันพูกนี้จะเป๋นวันแรงงานแห่งชาตินี่นะเนาะ ศรัทธาเนาะ วันแรงงาน ว่าใจ๊ทำงาน วันทำก๋านทำงานเฮา เปิ้นจะหยุดกั๋นนี่ก้าเนาะ วันตี้ 1 น่ะ โดยเฉพาะก็วันนี้นี่ก็เป๋นวันตี้ 30 เมษานี่ ตางจังหวัดเจียงใหม่เนาะ เปิ้นจัดงานวันครูบาเจ้าศรีวิชัย วันครูบาเจ้าศรีวิชัยนี่ เปิ้นเปิดถนนขึ้นสู่วัดดอยสุเทพอะนะ เปิ้นก็พิธีน้อมรำลึกนึกถึงคุณครูบาของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยนี่ เป๋นวันเปิดถนนครบรอบ 90 ปี๋แล้ววะ ดู ศรัทธาญาติโยม เปิ้นแป๋งน้ำตาหุนตาง วันนี้เปิ้นเอารถขึ้นนะ วันนี้ก็เลยเปิดมหกรรมรถโบราณล้านนาตวยวะนะ โอ้ 90 ปี๋แล้วเนาะ ตี้ครูบาเจ้าศรีวิชัย พร้อมกับคณะญาติโยมศรัทธามาทั่วสารทิศ เปิ้นแป๋งน้ำตาหุนตางขึ้นบนดอย ดอยวัดสุเทพ ดอยสุเทพนะ ก็มีเตวบุตรเตวดาไอ้ดู เตวบุตรเตวดาเปิ้นถึงจะมาจ้วยไปจ้วยแป๋งไอ้นะ ก็คือศรัทธาญาติโยม ขอบกเอาจอบเอาจังมาจ้วยกั๋นแป๋งวะนะ เจ้าหลวงเจียงใหม่ว่า โอ้ ครูบากึ๊ดใหญ่ล้ำไปก้าเนี่ย ครูบาก็เป๋นอย่างนั้นแหละ เจ้าหลวง เพราะว่าเตวบุตรเตวดาถึงจะมาจ้วยก็มาแต๊ แต่ตั้งแต่สุโขทัยปู้นก็มาวะ ปางเมื่ออั้นนะ มาไหลมาแป๋งน้ำตาหุนตาง 10 กว่ากิโลกั๋นเนาะ แต่ก่อนบ่าหินหลงกิ่งลงมานี่ บ่ตกใส่คนเลยว่า โดยบุญบารมีของครูบาเจ้า เลยใค่หัวกั๋นเด้อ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 วะ คนตังหลายนี่นะ ศรัทธา 30 เมษาวันนี้เนาะ วันเปิดถนนขึ้นสู่วัดพระธาตุดอยสุเทพ ครบรอบ 90 ปี๋ของครูบาเจ้าศรีวิชัยเนาะ อ้าว ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงจะเอาอันนี้มาเล่าไว้ก่อนเนาะ ศรัทธา หยังตุ๊ เป๋นนิทานเนาะ นิทานมาในธรรมนะ นิทานเรื่องหยังก็เหมือนกับเกยเล่าแล้วก็แฮะเนาะ นิทานบ่าเก่าความหลัง เป๋นนิทานเรื่องพราหมณ์นะ พราหมณ์ชื่อสิริลักขณะนี่เป๋นจาใด ก็ลองฟังก่อนเนาะ ศรัทธา นิทานธรรมในนิทานเก่า มาเล่าสู่จู้กั๋นฟัง เอโก พราหมโณ นะ นิทาน พราหมณ์เนาะ พราหมณ์จื้อสิริลักขณะ ลักขณะนี่นะ เอโก พราหมโณ พรหมโณ นี่ ยังมีพราหมณ์ผู้นึ่งเนาะ จื้อว่าสิริลักขณะเนี่ย อยู่ในเมืองสาวัตถีปู้นเนาะ อยู่มาหั้นวันนึ่งนี่ พราหมณ์ผู้นี้ก็จึงกึ๊ดว่า อนาถปิณฑิกะมหาเศรษฐีนี่ เปิ้นยากจน แล้วก็จุนว่ากลับมาได้ลาภคืนมาวะ เป๋นคนร่ำรวยคืนมา อนาถะนี่แปลว่าคนอนาถาวะ จุนว่ามีข้าวของเงินคำสัมปติร่ำรวยคืนมา พราหมณ์ผู้นี้ก็จึงกึ๊ดว่า อนาถปิณฑิกะสะนี่นะ เป๋นคนร่ำคนรวย ก็เพราะอาศัยมีสิริอยู่ในเรือนตนเนี่ย มีสิริอยู่ในเรือนตน อยู่ในเฮือนของตน เฮาจะไปขอ หรือว่าจะไปลักเอาสิริ เสียเถิดนะ กึ๊ดว่าจะไปลักเอาสิริของอนาถปิณฑิกเศรษฐีน่ะ กึ๊ดอย่างอั้นแล้วก็ไปสู่บ้านของมหาเศรษฐี อนาถปิณฑิกมหาเศรษฐีเนาะ ความว่าเศรษฐีเปิ้นเลี้ยงไก่ไว้ดู เปิ้นเลี้ยงไก่ไว้ตั๋วนึ่งนะ ไก่ตั๋วนี้ก็เป๋นไก่ บ่ใจ้ไก่จุนเหล่าปะกอยก้า เป๋นไก่ตั๋วนึ่งนะ มีสีขนดังสังข์ว่ะ สีขนนี่ขาวอย่างสังข์ว่ะ สังข์นี่ได้สีขาวเนาะ สิริตั้งอยู่ตี้หงอนของไก่ตั๋วนั้นว่ะ โอ้ สิรินี่ไปตั้งอยู่ตี้หงอนไก่ตั๋วนั้น เมื่อว่าพราหมณ์มาถึงบ้านแห่งเศรษฐีแล้ว เศรษฐีก็กระทำการปฏิสันถารต้อนรับอย่างดี พราหมณ์ก็จึงพิจารณา ก็หันว่าสิรินั้นอยู่ตี้หงอนไก่ตั๋วนั้นเนาะ พราหมณ์ก็จึงออกปากขอไก่ตั๋วเนี้ยเด้อ ท่านเศรษฐี เฮาขอไก่ตั๋วเนี้ยเด้อนะ เศรษฐีก็ว่า เออ ก็หื้อก็ได้ก้านะ ก็หื้อไก่ตั๋วนั้นไป หื้อไก่ตั๋วนั้นหื้อกับท่านเศรษฐี ท่านพราหมณ์ไปนะ ท่านพราหมณ์ก็ได้ไก่ โอ้ ได้ไก่มาแล้ว สิริก็ขึ้นค่ายไป ออกไปอยู่ ออกจากหงอนไก่ ไปอยู่ตี้ไหน ไปอยู่ตี้แก้วมณีว่ะหั่น เออ ไปอยู่ตี้แก้วมณีของท่านเศรษฐีไปแล้วนะ พราหมณ์ก็เลยขอแก้วมณีแถม ท่านเศรษฐีว่าเปิ้นก้าขอ เฮาก็ก้าหื้อนะ ก็หื้ออันสิริหื้อกับพราหมณ์ สิริก็ออกจากแก้วมณี แล้วก็ไปอยู่ตี้ไม้ตะเวทว่ะ ไปอยู่ตี้ไม้ตะเวท พราหมณ์ก็ขอไม้ตะเวทแถม เนี่ย ท่านเศรษฐีก็หื้อไม้ตะเวทแถม ดู หลายอย่างเลย แล้วก็สิรินั้นก็ออกจากไม้ตะเวทนะ ไปอยู่ตี้มวยผมของนางพรามณีภรรยาของเศรษฐี เอาแล้ว กำนี้มีปัญหาแล้ว อันไปอยู่ตี้มวยผมของภรรยาของท่านเศรษฐีนี่ จะได้ สิรินั้นออกจากไม้ตะเวทมาไปอยู่ตี้มวยผมของนางพรามณีภรรยาของท่านเศรษฐีเนาะ จื้อว่านางบุญยลักษณะเทวีนะ จื้อเปิ้นนะ จื้อนางบุญยลักษณะเทวี คันพราหมณ์ผู้นี้ก็ฮู้ว่าสิรินั้นน่ะ ไปอยู่ตี้มวยผมของภรรยาของท่านเศรษฐี แล้วก็บ่อาจจะขอต่อไปได้ เออ เนี่ย เปิ้นก็ระงับยับยั้งได้ บ่ขอแล้วอี้นะ จึงเล่าความในใจ๋หื้อท่านเศรษฐีฟังเนาะ พราหมณ์ก็จึงเล่าความในอกในใจ๋หื้อท่านเศรษฐีได้ฟัง แล้วก็คืนของตังหลาย ตั้งแต่ไก่ก้า ไม้ตะเวทก้า สังฆะตังหลายหมู่นั้นน่ะ คืนหื้อท่านเศรษฐีหมดนะ พราหมณ์ก็เลยลานะ ลาเศรษฐีกลับไปบ้าน กลับไปบ้าน ณ กาลครั้งนั้นเนี่ย แล้วเปิ้นก็ถาม ถกถามกั๋นว่า สิรินั้นมันคือหยัง พระครูสิริอะ บ่ใจ้ก่ะ เออ พระครูสิริก่ำลังจบไปนี่เนาะ วัดสันอุ่ม ตุ๊ลุงก็ฟังจ๋นจบอะ สิรินั้นก็ได้แก่สัง ก็คือได้แก่พระพุทธเจ้า ได้แก่หยังเนี่ย เดี๋ยว สิรินั้นก็ได้แก่หยัง ก็เปิ้นก็เลยแก่เนาะ แก่ว่า พระพุทธเจ้านั้นเปิ้นก็เลยตรัสว่า ตรัสในสังยุตตนิกาย สิรินั้นย่อมเป๋นตี้อยู่แห่งสมบัติเนาะ เป๋นตี้อยู่แห่งสมบัติก็คือประสงค์สิริยศเนี่ย คือประสงค์สิริยศ พระอรรถกถาต้านได้กล่าวว่า สิริบังเกิดแล้ว สมบัติก็จะไหลมาเทมาว่ะ ดู ไหลมาเทมาเหมือนมหาคงคา เหมือนน้ำมหาสมุทรอันใหญ่ว่ะ ดู ไหลมาบ่ขาดสายเนาะ สิริเกิดโดยอำนาจบุญกุศลนะของแต่ละบุคคลนะ สิรินั้นก็เรียกว่าบุญญสัมปทา ถึงพร้อมโดยบุญ เกิดขึ้นโดยบุญดังนี้ นี่ เพราะฉะนั้นแล้วนะ ศรัทธา เพราะเหตุนั้นนี่ พระพุทธองค์ก็จึงตรัสว่า ปุพเพ จะ กตปุญญตา บุคคลทั้งหลายใดก็ดีเนาะ แต่จาติก่อน ได้ก่อสร้างบุญกุศลมา จัดว่าเป๋นมงคลอันประเสริฐ เป๋นบ่อเกิดแห่งสมบัติทั้งสามเนาะ อันมีมนุษย์สมบัติอย่างอี้เป๋นต้น บุคคลตี้บ่มีบุญกุศลก็จะบ่ได้นะ ตี้บ่ได้ทำมาก่อนนี่นะ ถึงจะเป๋นภรรยานะ ถึงจะเป๋นภรรยาตี้ฮักษาไว้บ่ได้ เนี่ย ตัวถึงจะเป๋น ใจ้ ถึงจะเป๋นต้าวพญามหากษัตริย์ ก็บ่ฮักษาไว้บ่ได้นะ ถ้าว่ามีบุญกุศลนี่นะ ศรัทธา จะเป๋นต้าวพญามหากษัตริย์ สิริก็อยู่บ่ได้ บุญก็อยู่ตวยบ่ได้นะ ก็คงจะสัตว์ไปสู่ตี้ท่านตี้เปิ้นมีบุญหนัก บุญหนัก สมดังพระผู้มีพระภาคเจ้าเปิ้นตรัสไว้ว่า ปุญญสุขัง อสันนัง อาวาหติ เปิ้นแปลว่า บุญกุศลย่อมนำมาซึ่งความสุขแก่บุคคลทั้งหลาย ตี้สั่งสมซึ่งบุญ นี่นะ คนตี้บ่มีบุญวาสนา มีบุญกุศลอันสั่งสมไว้ มาได้สั่งสมไว้แล้ว ก็จะบ่ปรากฏจากซึ่งลาภและก็ยศตี้ปรากฏเฉพาะหน้านะ ตี้เฉพาะหน้า เหมือนดังอย่างนิทานตี้พระพุทธองค์ตรัสเทศนาแก่อนาถปิณฑิกเศรษฐีว่า คหปติ ดูก่อนคหบดี คนตังหลายนี่ตี้บ่มีบุญ บ่มีกุศลนั้น แม้สิริความเจริญมานี่ มาถึงตนแล้วก็ฮักษาไว้บ่ได้ นี่ ถ้าคนเฮานี่มีบุญมีกุศลอย่างแต๊ๆ นะ แม้สิริจะมาถึง ก็จะมาอยู่ตี้เฮานี่ก็ฮักษาไว้บ่ได้ ย่อมจะสัตว์ไปสู่ตี้คนตี้เปิ้นมีบุญนะ ดังนี้เนอะ จบลงไป ศรัทธา สิริก็คือบุญญาบารมีนะ ตี้ได้กล่าวมาก็จบลงไป อันนี้เป๋นนิทานกล่อมเนอะ ขอหื้อทุกคนนั้นมีสิริ มีบุญเหมือนกั๋น จุผู้จุคน มีบุญญาวาสนา มีบุญสิริ ตี้ได้กล่าวมาเนาะ ศรัทธา อ้าว ตอนนี้ไปก็จะได้เล่าเรื่องสังตั้งโต๊ะโจยไว้ อันนี้ก็คือจะได้อู้ถึงเกี่ยวกับจีวิตของคนเฮาเปรียบเหมือนน้ำ นี่ จีวิตของคนเฮานี่นะ เปิ้นเปรียบเหมือนน้ำ เอาเรื่องใจ๋อย่างเนี้ยนะ เล่าสู่จู้กั๋นฟัง ศรัทธา ลองฟังผ่อกั๋นเน่อ เปรียบเหมือนกระแสน้ำตี้กระทบฝั่ง แล้วก็หายไปเนี่ย เพราะว่าไม้ใก้ฝั่ง ไม้ใก้ฝั่ง ธรรมบ่มีแต๊นะโลเนอะ ธรรมไม้ใก้ฝั่งนี่นะ ถ้าฝั่งนี่มันอยู่ตี้น้ำเนาะ มันก็ขวากไปตัวน้อยตัวน้อย แล้วก็ไม้ใหญ่ก็ไม้หลวงนี่ แฮมดีนี่กั๋น มันอยู่ไก๋ก็บ่เป๋นหยัง ก็มันขวากเข้าขวากเข้า เปิ้นก็ว่าไม้ใก้ฝั่งหมดแล้วเนอะ จะปังกระดังบ่ได้บ่ฮู้นี่นะ แต่บ่าเดี่ยวนี้แฮมดีนี่เปิ้นปลูกก็ไม้สีสุกอะ นี่ฮากมันนักยะ เฮาไปตางสายหนองป๋าสะวายนั่นนะ เลาะน้ำปิงบ่นะ โอ้ ก็ไม้สีสุกน่ะ เลาะหนตางอะนะ มันตึง มันยึดแน่นนะ แฮมดีมันขวากมันได้ ฮากมันนักยะ เนี่ย เพราะว่าไม้ใก้ฝั่ง แฟนผมชอบทำอะไรที่ผมไม่เก็ต พกกล่องข้าวไปเองทุกที่ แถมยังเป็นนักบิดมือโปร เธอว่าทำแค่เนี้ย มันจะเปลี่ยนอะไรได้หรอ ลองดูไหม ลองเปิดมุมมองใหม่ ลงมือทำแบบง่ายๆ หรือเรื่องใกล้ตัว ที่ทำได้ไม่เกินเอื้อม ใส่ใจสิ่งเล็กๆ ที่ซ่อนอยู่เบื้องหลัง เนสท์เล่ ขอเป็นส่วนหนึ่งในการดูแลโลกของ ก็เหมือนชีวิตของคนเฮาเนี่ย มัน ผักการนะ ก็คือมันไหลเข้ามาตัวน้อย อายุของคนเฮาบ่เป๋นตี้แน่นอนเนาะ ชีวิตเปรียบเหมือนกระแสน้ำที่กระทบฝั่ง แล้วก็หายไป หายไปนะ แล้วก็เปิ้นว่าชีวิตก็เปรียบเหมือนไฟไหม้เฟือง หรือว่าไฟไหม้ฟาง เดี๋ยวมันก็หมดไป ไฟไหม้เฟืองนี่มันนึงโวยโด อย่างไฟไหม้หญ้าแห้ง วับวิบวับวิบก็เดี๋ยวก็บ่มี ชั่วพริบตาเนาะ ไหม้เฟืองก่อนเนาะ เวลาว่าไฟไหม้เฟืองอะ ก็เดี๋ยวมันก็วอดละนะ เพราะว่าเฟืองนี่มันเหมือนคล้ายๆ กับหญ้าแห้งเนาะลุงเนาะ เปิ้นเปรียบชีวิตของคนเฮานี่ก็อันน่ะ เหมือนกับไฟไหม้ฟาง เดี๋ยวมันก็หมดไปนี่นะ ชีวิตเปรียบเหมือนความฝัน นี่ ความฝัน เมื่อพลันตื่นก็หายไป เอ๊ะ เฮาฝันหยังแหนมคืนแล้วนะ เอ๊ะนะ สะเทือก็จ๋ำได้ สะเทือก็จ๋ำบ่ได้ ความฝันนี่มันเป๋นจริงนะ สะนะ น้อยนักเลยที่มันฝันปุ๊บนี่นะ แล้วมันจะเป๋นความจริงนี่นะ โอ้ แต่ว่าเวลาเขาฝันนี่ สำเร็จเอาไปแปลเป๋นอันนั้นนี่นะ เอาไปแต่งเลขแต่งหวยเนี่ยก็บ่ถูกลุ เนี่ย กำฝันแน่แต๊มันบ่แป๊เครื่องหมุน เหลือปีนันรุ่น เหลือก็เตียวก่อมาสุมาเนี่ย ปีนันรุ่น ปีนันรุ่นอะไร เจียงใหม่ละปูน แล้วก็ความฝันนี่ การเฮาตื่นมาก็เป๋นความจริงแล้วนะ ความฝันนี่มีหลายอย่างนะ ฝันที่เป็นจริง ฝันที่ลมๆ แล้งๆ ฝันไปได้บ่เฮ้ยนะ กำว่าไอ้นี่มันไกลแสนโยชน์เนี่ย คิดว่าคิดจะได้ก็ฝันไปได้บ่เฮ้ยนะ มันถึงไกลกันพอ แล้วก็ชีวิตเปรียบเหมือนหยังแถม โคที่เขานำไปสู่ตี้ฆ่า เนี่ยนะ ในหนังสือวิสุทธิมรรคเปิ้นอุปมาอุปไมยว่า ชีวิตของคนเฮาเนี่ยโอ้ย เปิ้นเปรียบเหมือนโค นายโคบาลนี่มันต้อนเข้าไปตี้หลักประหารว่ะ กันงัวโตใดจ้า มันก็เอาไม้เอาหยังแตง เข้าใจ๋ไป เอาฟาดเฆี่ยนพองเองอะนะ นายโคบาลมันต้อนเข้าหลักประหาร เฮาก้าวไปก้าวนี่ก็ใก้ไปทำก้าวเนี่ย ใก้หลักประหารไปทำก้าว ในหนังสือวิสุทธิมรรคเปิ้นว่านะ แล้วก็เหมือนกับโคที่เขานำไปสู่ที่ฆ่า สู่หลักประหารอยู่ ชีวิตแหมกำนึ่งก็เปรียบเหมือนหยัง ฮอยมีดตี้มันกรีดลุ่งน้ำนี่ เมื่อเฮายกมีดขึ้น ฮอยน้ำก็หายไปเนี่ย โอ้โธ่ โอ้ย ปิ้นละอ่อนเนาะ ผ้าแวงเนี่ย ฮู้จักผ้าแวงเหรอ ผ้าแวง ผ้าอ่าง ผ้าโต้เนาะ ผ้าโต้นี่ใหญ่หน่อย ผ้าแวงนี่แปลว่าฟันแต่นาลูก แปลว่าฟันแต่นา หญ้าแต่นาเนี่ย มันหญ้าแต่นา มันเลื้อยเข้าไปในป่าเขา เปิ้นเอาฟันหญ้าแต่นา เอาฟันน้ำนี่นะ ซะนะ มันจะไปซื่อน่ะ ดิ มันสะเหล่ว มันแว่งเข้ามาหาน่ะ แข้งเขานะ ตุ๊ลุงเกยแล้วนะ ฟันน้ำเนี่ย มันจะไปซื่อนะ ซะเตอเฮาฟันเนี่ยนะ มันว่องแว่งมาหาแข้งเขา อันเนี้ยแปลว่า ฮอยน้ำนี่มันเต็ดปุ๊ดเองนะ แปลว่าพี่น้องเฮานั้น แปลว่าหยังก็มีหันบทนะ ก็เหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอยนะ การฟันแล้วเนี่ยมาตึงปุ๊ดขาดก้าน ไอ้ขี้เหล้ามาบอกหื้อตุ๊ลุง มันบ่ขาดจะได้ตุ๊ลุง มันปุ๊ดกะเอาน้ำแข็งก้อนมาลอย ก้านมันเหมือนกันเด้อ อย่างฮอยน้ำเนี่ย เฮาฟันมันเดี๋ยวมันเป๋นฮอยอย่างเก่า ชีวิตก็เปรียบเหมือนรอยมีดที่กรีดลงน้ำ แล้วก็เมื่อเฮายกขึ้นมา ฮอยน้ำก็มีอย่างเก่านะ ฮอยน้ำก็เหมือนเดิม หายไปเหมือนเนี่ย แล้วก็ชีวิตเปรียบเหมือนหยัง ชิ้นเนื้อหนาบไฟ นี่ นานไปนานไปมันก็ไหม้เกรียม เกรียมไหม้ ก็เหมือนเฮาอัน ปิ้งจิ๊นน่ะว่าหลวง ปิ้งจิ๊นน่ะ เฮาปิ้งข้าวปิ้ง หดไปหดไปกัน มันออกก็ไหม้ เอ้ยกะ น้ำมันตกผึกผึกนี่ โซ่ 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 กะเดี๋ยวก็บ่มี ไฟลุมลามแล้วก็บ่ได้กิน อ้าว ชีวิตเปรียบเหมือนหยังแหม เปรียบเหมือนว่าของตี้เฮายืมเขามาใจ๊ชั่วคราว อันนี้แน่นอนน่ะ หลวงเอ้ย ตุ๊ลุงว่าเป๋นประจ๋ำน่ะ เฮาสัญญากับพญามัจจุราชไว้แล้ว เฮายืมเปิ้นมา สรีระร่างอันนี้นะ เฮายืมเปิ้นมา เฮาจะทำสัญญากับพญามัจจุราชสักกี่ปี๋อยู่ในโลกใบนี้นะ ก็มันเมินไป พญามัจจุราชเขียนจดหมายก้อมมาหกฉบับอะ มาเหน็บไว้สองข้า ก้าประตู๋ ก้าเสา ก้าฝา ก้านี่ เอามาเตือนน่ะ จดหมายก้อม ก็บัดเดี๋ยวนี้หัวหงอกแล้วเนอะ สูญซานแล้วเนอะนะ เอามาเหน็บไว้ตี้ประตู๋ก็หูก็ หูนี่ลำโพงนะครับ ผมว่านะ น้องเกลมาอาบน้ำกันนะคะ น้องมาอาบน้ำ ผิวน้องจะได้นุ่ม อาบน้ำก่อนนอนต้องขวดนี้ ให้ผิวอ่อนโยน ชมให้ลูกๆใช้ตั้งแต่เกิด ทั้งอาบทั้งสระ หอมสบายตัว ประตู๋นี่มันหยังเขียวก็หาเขียวเวาไว้อะนะ มาตางอันผิวหนังก็คือฝาเนาะ มาหนังเฮามันก็เหี่ยวย่นไป เอามาเหน็บไว้ตี้เสาเฮือนก็เนี่ยกา หัวเข่าเนี่ยกา แข้งขาเนี่ยกา นั่นลุกก็โอย นั่งก็โอย ลงเอ้ย พญามัจจุราชมันเตือนมาเป๋นฉบับฉบับนะ กันว่าวัยมอก 50-60 เข้าไปเนี่ย มันตึงฮู้มีฮู้มอมาละลงเนาะ พญามัจจุราชนี่มันจดหมายก้อมมาด้วยอะ เฮาสัญญาไว้กี่ปี๋ 80 ปี๋ ไอ้แม่สัญญากับพญามัจจุราชอะ รอ 80 ปี๋แล้วมันตึงมื้อเกิน กันหมดสัญญาแล้วมันเอาไปแล้ว มันตึงมื้อเกิน มีการผัดผ่อน มีการอุทธรณ์ มีการ โอ้ ขอได้ปี๋หนึ่งได้ เปิ้นได้ปล่อยลงไงอะ มันตึงบ่ได้ พญามัจจุราชเนี่ย โอ้ สัญญามันแน่นอน แน่นอน เดี๋ยว ธ.ก.ส. ก่อน ธ.ก.ส. น่ะอาจจะยืดหยุ่นเนี่ยนะ อันนี้มันถึงเวลาปุ๊บ มันเอาไปปั๊บเลยเนี่ย หมดเวลาของเจ้าแล้วเนี่ยนะ เอาข้อต่อไป โหล มีหลายอยู่นะ อู้ กรรมของครูบา ครูบาตันนี่เน็ตแต๊ๆ เนอะ แล้วก็ชีวิตเปรียบเหมือน เจ้าเปรียบเหมือนตี้เฮายืม ของเขาตี้เฮายืมมาใจ๊ชั่วคราว เดี๋ยวนี้เปิ้นจะทวงเอาไปแล้วเองอะเนาะ เดี๋ยวมันถึงคิวเตอ มันถึงคิวเตอโหล อยู่ไปเมินอยู่ ชีวิตก็เปรียบเหมือนกระแสน้ำเชี่ยวแน่ ที่ไม่เคยไหลย้อนคืนหลัง แต่กันเนาะ น้ำนี่มันไหลย้อนคืนหลังนะหลวงเน้อ มันจะไปตังหน้าติ๊กๆ สายน้ำที่ไม่ไหลกลับนี่ มันไปตังหน้าติ๊กๆ ไผก็ตึงตึดว่าตึงได้ เอามาผ่อน้ำนองน้ำทุน้ำถาก เอาตามเมืองนอกเมืองนา อุ้ย เป็นดีโกโลเนาะ เพราะถ่ายคลิปมาพอ ทะลุปุปังหมด บ้านจองหอเฮือน ตังเปิ้นนี่นักหนาสาหัสเนอะ ตังเฮายังดีกับแผ่นดินก็ไหว ภูเขาไฟก็ระเบิดย่ำรุนแรง มีสงคราม กินหม่นตานหวานอยู่ บ้านเฮาเมืองเฮานี่ เป็นเมืองบุญ เป็นเมืองปุดเนาะ เอา ข้อต่อไป น้ำมันบ่ย้อนคืนหลังนะ เหมือนกระแสน้ำเชี่ยวนะ น้ำไหลโวยอะนะหลวง แล้วก็กันน้ำมันไหลนะ เฮาพายเฮือทวนกระแสน้ำนี่มันจะใคร่ได้นี่นะ พายเฮือทวนกระแส แต่พระแม่เจ้าจามเทวีนี่ เปิ้นลุกจากเมืองปุ้นน่ะ ละโว้ ลพบุรี เปิ้นต่อเป้ต่อเฮือกันมาโด มาตึงพระคุณเจ้า มาตึงสัง มาโอ้หลายกะ ตามฤๅษีเปิ้นไปนิมนต์เนาะ เปิ้นอัญเจิญเนาะ จากเมืองละโว้มาครองเมืองละปูน เปิ้นก็มาตามลายตาง สวนกระแสน้ำแม่ละมิงก่อน เปิ้นจะว่าน้ำปิง แม่น้ำแม่ละมิงเนี่ยเนาะ เปิ้นจอดตั้งพระพาไหนก็สร้างวัดสร้างวาไป อันเนาะ สะดา เลาะน้ำปิงนะ จะเป็นรอยอารยธรรมของพระแม่เจ้าจามเทวี แม่ตี้วัดพระธาตุดอยน้อยนี่ เจ้าแม่จามเทวีเปิ้นก็มาสร้างเหมือนกันนะ สะดาตามตี้ประวัตินะ อันยาวนานเนาะ นะ อ้าว กระแสน้ำเชี่ยวไม่กลับคืนหลัง อ้าว ข้อต่อไป ข้อต่อไป ชีวิตเปิ้นเปรียบเหมือนหัวรถจักรดู หัวรถจักรต้องคอยเติมเจื้อ เติมเจื้อเสมอ หมดเจื้อก็จอด หมดเจื้อก็ต้องจอด ก่อนในสมัยก่อนดึกดำบรรพ์นี่ รถไฟนี่นะหลวง รถไฟนี่เปิ้นใจ๊โหลใจ๊ถ่านเนาะ ตักใส่เตี้ยๆ นะ เป๋นเจื้อเพลิงมัน ตักใส่ ตักใส่เตี้ยๆ มันไปกับรถนี่กะเนาะ กันมีไฟมันก็ไป รถไฟนะ ดูทหารมาเนาะ กันว่าเจื้อเพลิงหมดก็จอดอะเนอะ เจื้อเพลิงหมดก็จอด เหมือนกับคนเฮาเนี่ยนะ ถ้าหัวใจหยุดเต้น ใจเป็นนายกายเป็นบ่าวเนาะ เหมือนกับรถไฟเชื้อเพลิงหมดมันก็จอด ไปตังหน้าแล้วนะ คนเฮานี่สำคัญที่ไหน ประมุขของคนเฮานี่ก็คือใจ จิตใจของเฮาเนี่ย จะใจฮ้ายใจดีหยังก็ตาม ก็อยู่ที่จิตใจ อ้าว ต่อไปชีวิตเปรียบเหมือนหยังแหม ชีวิตเปรียบหยังแหมตุ๊ ก็เปรียบเหมือนดวงอาทิตย์ที่จะลับฟ้า ตะวันนี่มันขึ้นแล้วก็ตก ขึ้นแล้วก็ตกตึงวัน แม่มั่นใจ โฟร์โมสต์ โอเมก้า 369 ให้ลูกก้าวไปได้ไกลขึ้น มันบ่มีการที่ว่าขึ้นตังวันตกออกตังวันตก ไอ้น้ำใจ มันก็ขึ้นไปขึ้นไป มันก็ตกตึงวันอะนะ ตะวันก็แก่นเก่านั่นเนาะ ดวงอาทิตย์ที่จะลับฟ้าเหมือนกับตะวัน อย่างคนเฮาอะกะ ตะวันมันขึ้นยามเมื่อเจ๊า เต็งมันก็ฮ้อนเนาะ บ่ายไปมันก็ตก เหมือนชีวิตเฮาเกิดมาเนาะ เกิดมาก็จำนวนวัยใหญ่น่าจะกาบานขึ้นมา มอกเต็งนี่ก็กึ่งค่อนคุณละ บ่ายไปแล้วก็ ก็โม้ยไปตามนั้นว่า แล้วก็จนถึงว่าตะวันตก อายุเฮาก็หมดอายุขัยไปเนาะ ต่อไปทั้งสามข้อลง อีกสามข้อ ชีวิตเปิ้นเปรียบเหมือนหยังแหมตุ๊ เหมือนเกวียนที่ใช้มานาน เกวียนก็คือล้อนะลงเนอะ เกวียนก็คือล้อ ย่อมดี เพราะว่าซ่อมดีอย่างใดก็ต้องผุพังไปเนี่ย ล้อนี่มันจะเหมือนรถนะลง รถนี่มันยังเป็นเหล็กอยู่นะ ล้อนี่มันจะมีเหล็กก็มีหยัง เหล็กตีนล้อ แกนล้อ เฮ็ดอะกะนะ หมู่นั้นเป็นไม้นะหมู่เนี่ย ตุ๊ลุงเนี่ยคลุกคลีกับล้อมานักกำแล้วแหละเมื่อก่อน สมัยเมื่อก่อนนะ เปิ้นว่า อู้ ให้อธิบายเรื่องล้อนะ ล้อนี่มันประกอบไปด้วยกะโหลกล้อ แกนล้อ กระดอน เหล็กกระดอนล้อ ดุมล้อ สี่ล้อ ฝักล้อ เหล็กตีนล้อ แล้วก็กันจักรล้อ ดู แอกล้อ เห็นไหมฮะ แต่ก่อนนี่ เวลาเหล็กตีนล้อมันยำแรงนี่กะ เหล็กตีนล้อมันหลุมอย่า กันไปเข้าไปเข้ามาตกหินผายเนาะ มันยำแรงมันหดก็จะได้หมดเนาะ เหล็กตีนมันก็คืนตัวน้อยตัวน้อย มันถึงจะออกจากอันฝักล้ออะ พี่ตายปอก็เอามือก็ต่อยต่อยต่อย คือมันอยู่เสมออะ พวกมันสดได้คือดีน่ะ ล้อก็หลากนักไอ้นี่เนาะ ตกผูกเจ้ามาก็บัวเอาไปบั่นเวงว่า เปิ้นไปเฮ็ด เปิ้นว่าเฮ็ดล้อ เปิ้นว่าเฮ็ดล้อ ลัดล้อ คือหมายความว่า เปิ้นได้ยินได้หมดเนาะ เพราะมันได้ถามผู้ช่วยขุดนู่นน่ะ สารวัตรขุดอะ เปิ้นอยากจะได้หมดน่ะ เปิ้นหื้อมันกินขึ้นมาให้เนี่ย เนี่ย ศรัทธาเนาะ เรื่องล้อ ผ่านไป เหมือนเกวียนที่ใช้มานานก็ย่อมทะลุผุพังไปเนอะ แล้วก็ชีวิตเปรียบเหมือนหยัง ชีวิตเปรียบเหมือนหม้อดิน นี่แน่นอนกะ เปรียบเหมือนหม้อดิน ในที่สุดก็ต้องแตกพังทลายไป เนี่ย มันบ่มีหยังมายั่งยืนอยู่นานได้เนาะ ศรัทธาเนาะ ขนาดเหล็กก็ยังโดนขี้เหม่งกินน่ะ เอ้า ผ้าเนี่ยนะ ศรัทธา ผ้าเนี่ย ฝนน่ะเริ่มมาๆ นะ เอาไว้ในฝักกะเดียม พวกเจ้าจักมานะ บ่โธ่ ผีขี้เหม่งมัน ขี้เหม่งเกิดกับเหล็กแต๊ๆ กะ ก็อย่างหม้อดินเนี่ย มันไปฮักษาไว้เมือนเหรอ เหมือนมันก็แตกนะ เหมือนคนเฮาเนี่ย เกิดแล้วก็ตาย เกิดตอนใดก็ตายเต้าอั้น นี่ อ้าว สุดท้ายลงเอ้ย ชีวิตเปรียบเหมือนหยังแหม เหมือนถังใส่สิ่งปฏิกูล นี่ ปฏิกูลก็ของโสโครกอย่างนั้นนะ งามแต่ภายนอกว่ะ แต่ข้างในนั่นน่ะ เปิ้นว่าสกปรกว่ะ มันมีหยังหมดอะ มันมีหนังห่อหุ้มไว้เนาะ ศรัทธา อันร่างกายเฮานี่นะ มันมีหนัง มีเอ็น รัดกึงกันไว้ มีกระดูก เนี่ย ก็เวลาว่ามันมีหมู่เนียวหันกระดูกหันกระซากก็เหลือผีดาดากั๋นนี่ เหลือผีดาดากั๋น แล้วก็เปิ้นว่า เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำเข็ญใจ ให้ร้อนให้เย็น เอี้ยเนาะ อินใหญ่ 900 อินน้อย 9,000 หมดเนาะ โอ้ เป๋นอย่างอั้นดู ก็จบลงไปเนาะ ศรัทธาญาติโยมเนาะ โอ้ คติธรรมของหลวงปู่ครูบาคำตัน ครูบาตันเน่อ จบลงไป ก็เอามาเล่าสู่จู้กั๋นฟัง เป๋นโตจ่วยจบลงไปเนาะ ปี้น้องศรัทธาญาติโยม ต๋อนนี้ก็ศรัทธาญาติโยม แดดแฮงมาแล้วเน่อ เจ๊าบดบดมืดมืดมา เดี๋ยวนี้แดดไปละนะ ก็คติธรรมกำของครูบาอาจ๋ารย์ก็มีนัก หรือว่าจะเป๋นกำบ่าเก่าโบราณ กำบ่าเก่านี่แน่นอนนะเนาะ เปิ้นตึงว่ากำบ่าเก่าเล่าไว้ มีแถมบทนึ่งกำบ่าเก่าเปิ้นว่า ปี้น้องไก่กิ๋นหัวไก่ ก็เกยว่าแล้วกั๋นเนี่ยเนาะ ปี้น้องไก่กิ๋นแสนมุย มันเป๋นจาใดศรัทธาญาติโยม ปี้น้องไก่นี่เมินๆ ก็มาหื้อเต๋อเนี่ยเนาะ มันก็เอาข้าวเอาของหยังมาฝากก็มีหลาย กิ๋นหัวไก่นี่ ถึงจะมาเยี่ยมมาเยือนหากั๋น ก็จะมีของขวัญนะ ของฝากมานะ แต่มีความยินดี บ่มีอะหยังตี้ ก็มีอะหยังตี้ติดไม้ติดมือมาแบ่งปัน มาแบ่งปันสู่กั๋นกิ๋นเนี่ยกะ ส่วนว่าปี้น้องไก่นี่มันมักจะมีเรื่องกระทบกระทั่งกั๋นพ่อง จ๋นเป๋นเหตุหื้อเกิดก๋านวิวาทกั๋นบ่อยๆ เนี่ย จ๋นต้องเปรียบเทียบเอาไว้ว่า อยู่ไก่ แปลว่าอยู่ไก่กิ๋น อยู่ไก่กั๋นกิ๋นสันขวาน สันขวานสันมุยอะเนาะ อันนี้เป๋นกำเปรียบเทียบเนาะ ปี้น้องบ้านไก๋เนี่ย มันเหมือนในมาเนี่ย เหมือนกับลูกหลานเฮาเนาะ อยู่ตางกรุงเทพฯ น่ะ ปี๋ใหม่ก็มาเฮ็ดเตื้อนึ่ง ก็เอาข้าวของสัมปติหยังมาหื้อพ่อง ปัจจัยเงินทองนะ ปัจจัยเงินทอง ข้าวของหยังมาหื้อป้อหื้อแม่พ่องเอ๊ะกะ เอามาเป๋นของปี๋ใหม่ ของขวัญปี๋ใหม่นะ แล้วแถมบทนึ่งเนาะ ศรัทธาญาติโยม กำบ่าเก่านี่นะ กำบ่าเก่านี่ อันนี้เป๋นกำเลี้ยงสัตว์ก้าเนาะ ถึงจะอยู่ข่วงเงินข่วงคำก็บ่เต้าฝนตกฮำแสนหา กำเปิ้นนะ ว่าเปิ้นหมายถึงว่า ถึงจะอยู่ในกรงทองก็ต๋ามเต๊อะนะ ก็ยังบ่เต้าฝนตกใส่แสนหา เนี่ย จะเปรียบเป๋นนกหนูนี่จ๊ะ เป๋นนกกำสังสัตว์ป่านี่จ๊ะ เป๋นกำเปรียบเทียบของความเป๋นอิสระของสรรพสัตว์ตังหลายเนาะ นี่ ถึงแม้จะอยู่อย่างยากไร้ ต้องตากแดด ตากฝนอย่างใดก็ต๋าม ก็ยังมีความสุขกว่าตี้จะถูกกักขังอยู่ในกรงทอง เนี่ย แม้จะมีอาหารสมบูรณ์อย่างใดก็ต๋าม จิตใจ๋ก็ยังใฝ่หาอิสรภาพอยู่ทุกลมหายใจ๋ ก็เหมือนกับว่า ลิงก๋างวอกอย่างนี้ก็ต๋ามเต๊อะ มันก็อยู่ในกรงนะ ศรัทธา มันได้โยนโหนขึ้นต้นไม้ อยู่หั้นนี่ก็ดูตางแต๊ กิ๋นก็ได้กิ๋น สัปปะ นกก็ต๋าม มีปีกแต่ก็ไร้ปีก ไร้ตี้จะบินได้ ก็เหมือนกับมีปีกแล้วก็บินบ่ได้ ศรัทธา มีแถมบทนึ่งเปิ้นก็บอกว่า เปิ้นก็บอกว่า เต๋มว่า เผี้ยวถางป่า หื้อเป๋นป่าหญ้า ก็เต้ากับสร้างป่าจ๊าไว้หื้อลูกหลาน โอ้ อันนี้เป๋นกำปริศนาเนาะ ถึงว่าถางเผี้ยวป่าไม้ หื้อเป๋นป่าหญ้า เต้ากับ สร้างป่าจ๊าไว้หื้อลูกหลาน หมายความว่าจาใด เปิ้นก็บอกว่าหมายความว่าเผี้ยวถางป่าทำลายต้นไม้ จุนโล่งโกะโล่งโกนโล่งเตียนไปแล้ว ก็เต้ากับสร้างป่าจ๊าไว้หื้อลูกหลาน เพราะว่าต้นไม้นี้มันถูกทำลายไปนะ เป๋นต้นน้ำลำธาร ก็จะต้องถูกทำลายลงไปตวย ต้นน้ำลำธารก็ถูกทำลายไปตวยนะ ต่อไปภายภาคหน้าลูกหลานก็จะต้องผจญกับความแห้งแล้ง แล้วก็ภัยพิบัตินานาต่างๆ นับประการ ก็แต๊กั๋นเนาะ เหมือนกับบ่าเดี่ยวเนี่ย ศรัทธาญาติโยมเนาะ ฝนตกก็น้ำหลากน้ำไหลโวยนะ หนีแตนก็แตนนะ หนีบ่แตนก็ตก โอ้ ไหลน้ำไปเด้อ ศรัทธา เพราะว่าป่าไม้นี่เป๋นตี้ซึมซับอุ้มน้ำไว้เนาะ อุ้มน้ำ ฮากไม้ฮากตอกเนี่ย มันเป๋นก๋านตี้ว่าซับน้ำไว้ ดินตี้มันถลายบ่สไลด์ ก็ว่ามันมีฮากไม้ยึดดู ก็ลองมันมีต้นไม้ต้นตอกไว้นะ ศรัทธาญาติโยม มันก็จะสไลด์ ก็อย่างตี้ในต่างประเทศอะนะ มันสไลด์อยู่บนดอยก็ต๋ามเต๊อะ มันก็จะต้องไหลมาต๋าม มาทุมน้ำตาหนตางนี่ เพราะว่ามันมีตี้ยึด มีหญ้า มีต้นไม้ใบหญ้ายึดไว้ มันมีเก๊าไม้ฮากไม้ยึดไว้นะ อันนี้แถมอย่างนึ่งเน่อ นี่นะ ศรัทธา นี่ก็เน็ตเหมือนกั๋นเน่อ ต๋ายเมินน้ำนองดำนองแดง นี่ อันนี้จะว่าคนเฮาต๋ายนะ โอ้ เวลาว่าต๋ายมันถูกเวลาเนาะ สุมาเต๊อะ ต๋ายเมินน้ำนองดำนองแดง ต๋ายเมินคำแปงกา นี่ ต๋ายเมินหาลุงเมิง ต๋ายเมินข้าวเหลืองติ๋มตง ต๋ายเมินใบไม้โป่งหินดอย ต๋ายเมินหอยเข้าปอดดู โอ้ กั๋นคนเฮามาต๋ายยามอี้นะ เปิ้นว่า โอ้ ก็ยากนักเน่อ เนี่ย น้ำนองดำนองแดงนี่ เวลาน้ำท่วมน้ำนองเดี๋ยวไปเผาไปฝังตี้ไหนเองกั๋นเนาะ คำแปงกาเนี่ย โอ้ เปิ้นก็ไปเซาะหาเบี้ยหาเงินกั๋นไปอะ ต๋อนต๋ายยามเมินหาลุงเมิง หาลุงเมิงก่อนได้เนาะ ก็เป๋นอันโควิดก้าเนี่ย เหมือนกับหาเหมือนกั๋นเนี่ย ต๋ายเมินข้าวเหลืองติ๋มตงเนี่ย แล้วได้กิ๋นข้าวอยู่แต๊ๆ นี่ เยนาบ่โต ข้าวปะดีเกี่ยวแล้วมาต๋ายละเฮนะ ต๋ายละข้าวละของ ละข้าวติ๋มตงเหลืองติ๋มตงติ๋มนาเนี่ย ต๋ายเมินผักหวานโป่งหิมดอย บ่ใจ้อันนี้ ต๋ายเมินใบไม้โป่งหิมดอยอะ ใบไม้ก่ำลังงอกก่ำลังโป่งไม้อะ ต๋ายเมินหอยเข้าปอด หอยนี่มันก็ฮักษาศีลเหมือนกั๋นเนาะ อย่างกบจ๋ำศีลนะกะ นี่เป๋นกำสาปของโบราณเนาะ ของคนโบราณระหว่างหนุ่มสาวอะ นี่กำแปลเปิ้นนะ เป๋นกำสาบาน เป๋นกำสาบทสาบานของหนุ่มสาวของคนโบราณ เป๋นหนุ่มเป๋นสาวเนี่ย เปิ้นสาบานกั๋นไว้ แล้วก็หากว่าทอดทิ้งกั๋นไปแล้ว ก็ขอหื้อมีอันเป๋นไป อย่างเตี้ยนะ ขอหื้อสิ้นชีวิตในฤดูน้ำหลาก ฤดูน้ำหลากก็น้ำนอง กับน้ำนองดำนองแดงเนี่ย ต๋ายเมินราคาคำสูงกา นี่ ต๋ายเมินเวลาอหิวาระบาดดู ต๋ายในเวลาข้าวก่ำลังออกโฮงเหลืองติ๋มตุงติ๋มนา นี่ ต๋ายเมินถึงฤดูใบไม้ผลิ คือใบไม้ปุ่งอะ ใบอ่อนริมเชิงเขา นี่ ต๋ายเมินเวลาหอยเข้าจ๋ำศีลในดิน ดู เอี้ย ศรัทธา เข้าท่าเด้อ อันนี้ก็เข้าท่าเหมือนกั๋นเด้อ เซาะหาเหมือนกั๋นแหละ อันนี้ก็ก่ำลังมาปะนี่แล้วแหละ ในหนังสือกำบ่าเก่าของป้อครูอำนวย กลำพัดนี่นะ แล้วก็แถมบทนึ่งนี่ ศรัทธา ต๋าหลับนี่บ่เต้าต๋ามึนนี่ คนตี้มีศัตรูหนักเลยนะ ศรัทธา คือว่า กู่อริหนักเลยนะเนาะ ศัตรูหนัก แม้ว่าจะระมัดระวังอย่างใดก็ต๋ามเต๊อะ เฮาอยู่ตี้แจ้ง เขาอยู่ตี้มืดเต๊อะ เพราะว่าต๋าหลับเต้าต๋ามึน มีศัตรูปองร้ายนัก ก็จะต้องระวังอย่างใดก็ต๋าม ก็ย่อมจะถูกศัตรูน่ะลอบกัดเอาง่ายๆ นี่ มันเฮาอยู่ตี้แจ้ง เขาอยู่ตี้มืดอะ เพราะว่าคนตี้ลอบกัดนั้นย่อมจะบ่ปรากฏตั๋วหื้อหันนั่นเอง นี่ก็เป๋นอันกำบ่าเก่าโบราณเน่อ ศรัทธาญาติโยมตังหลาย เสียงใค่แหบใค่แห้งไป จะค่อยยอบยั้งกั๋นเน่อ ศรัทธาเน่อ เอาเถอะ เถิงเวลาพักเบรกปอดี เสียงก็แห้งปอดีฮะ เอ๊ะ ยอแห้งจ๊ะ จะขอยอบยั้งกั๋นเน่อ กำเดียวเฮาจะมาเล่านิทาน จะเตสน์ธรรมเน่อ ศรัทธา ธรรมบรรยายวันนี้ ต๋ามกำขอเนาะ เปิ้นใค่ฟังธรรมสบู่สามก้อน นี่ จะเป๋นจะใด ก็เดี๋ยวก็จะเอามาเล่าสู่จู้กั๋นฟัง เป๋นสบู่สามก้อนนี่ เป๋นอันธรรมบรรยาย ธรรมบรรยายตี้ก็เอาเกยมาว่าหลายเตื้อนะ เป๋นธรรมบรรยาย สบู่สามก้อน เอ๊ะ แต่เป๋นธรรมของใผจ๊ะ ตุ๊ปี๋สมเพชรจ๊ะ หรือว่าตุ๊อุ้ยจ๊ะ ก็เดี๋ยวก็จะตรวจสอบเอาก่อนเนาะ ฉะนั้นก็วันนี้ก็ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้มาตกมาแตนเปิ้นเนาะ อาจ๋ารย์พระครูเปิ้นมีภาระธุระ ก็เดี๋ยวตุ๊ลุงก็ค่อยเตสน์ธรรม ยอบยั้งกั๋นเน่อ จิบน้ำสักกำ เดี๋ยวมาฟังกั๋นต่อเนาะ ศรัทธาเนาะ เจริญปอน เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้พักเบรก พักครึ่ง ก็นั่งมึนลำไปก็เจ็บหลังเจ็บแอว โยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ ทำธุระส่วนโต แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ก็ขณะนี้ต้านก็ก่ำลังฟังรายการสารธรรม ยามบ่ายยามแลง ดำเนินรายการโดยต๋นตั๋วแห่งอาตมาภาพตุ๊ลุงยอง วันนี้มาเป๋นมวยแตนเปิ้นเนาะ อาจารย์พระครูอภิวัฒนวิกรม เปิ้นเป๋นเจ้าของรายการทุกวันพุธ ติดภาระธุระศาสนกิจ ก็บ่สามารถตี้จะมาออกรายการได้ ก็เลยมอบหมายถวายเวลา หื้อกับต๋นตั๋วแห่งตุ๊ลุงได้บริหารเวลากั๋นไปก่อนเนาะ ศรัทธาญาติโยม ก็ฟังกั๋นไปเนาะ ต๋อนค่ำต๋อนแลง ต๋อนแลงอี้นี่ คนฟังจะบ่ปอหลายเหมือนเมื่อเจ๊า เพราะเปิ้นก็ไปทำก๋านทำงานเซาะเบ้หาเงินกั๋นเนาะ ศรัทธา ก็เหลือแต่ สว อย่างเฮาต้านตังหลายนี่กะ ก็จะหันได้ว่าเวลาว่าครูบาอาจ๋ารย์เปิ้นมาออกรายการนะ เปิดสายอี้นะ ก็สายจะห่างเนาะ เหมือนเจ๊าเด้ เหมือนเมื่อคืน เมื่อค่ำยามคืนนี่ก็สายนี่จะแน่น แต่ว่ายามเมื่ออี้นี่เปิ้นก็ไปทำก๋านทำงานกั๋น ก็บ่เป๋นหยังอะเนาะ เปิ้นไปก็หมู่เฮาตังหลายก็ฟังกั๋นไป เป๋นกู่เป๋นกีมกั๋นไปเนาะ ศรัทธาญาติโยม ต๋อนค่ำต๋อนบ่ายมาเอี้ยนะ ก็ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไป ในวันนี้เป๋นวันสิ้นสุดของเดือนเมษาเนาะ เดือนเมษายนนี่ก็จะมีอยู่ 30 วันนะ ถ้าว่าพฤษภาคมนะ มีคมลงใต้นี่จะมี 31 วันอีกอะ วันพูกก็จะเป๋นวันตี้ 1 ของเดือนพฤษภา จะเป๋นวันแรงงานแห่งชาติเนาะ วันแรงงานแห่งชาตินะ ก็เปิ้นก็จะพักจะหยุดกั๋นนะ คนเฮานี่ก็มีแฮงมีงาน มีก๋านมีงานทำ เซาะเบ้หาเงินไปก็ดีละเนาะ มีงานมีก๋านมีทำ เพราะว่าตึงไปในตึงไปนอก ไปในก็เหมือนเยียะก๋านทำงานกั๋น แต่เจ๊าก็พระเณรเขาเปิ้นก็จ้วยก๋านทำงานเนาะ ตุ๊ลุงก็ไปบอกเปิ้นว่า ก็ตุ๊ลุงจะได้ออกรายการเนาะ มันได้โลมเหอปุตวยเปิ้นเนาะ ก็เลยมานั่งเข้ารายการอู้จ๋าศรัทธาญาติโยม วันพูกนี่เป๋นวันพัดก็ฟังกั๋นเนาะ ศรัทธา ตุ๊ลุงก็มาเข้ารายการวันพัด ศุกร์ เสาร์ อันนี้เป๋นรายการตุ๊ลุงโดยตรง พัด ศุกร์ เสาร์ ก็จะเซาะหาธรรมมาเตสน์ ก็ได้ทำกรรมเลย วันพูกเจ๊านี่ชั่วโมงตี้สองนี่จะเตสน์ทำกรรมเลย เป๋นมรดกธรรมกำเมือง แล้วก็จะสรุปธรรมตวยอีกอะนะ วันพูกนี่ก็จะเตสน์หื้อกับคณะของแม่จันเลินใส ปอตานตุ่นแก้วเขาเนี่ย กับศรีภรรยาเปิ้นก็มา แล้วก็ตังปออุดม แม่เทียมวัน พุทธวงศ์นี่นะ บ้านทุ่งเรดิโอเนาะ แล้วก็ตังแม่เดือนเพ็ญ ทิมหว่าง โอ้ หลายเหมือนกั๋นนะ แม่อำมาลา วงแหวน พนอน ขอนโมง ปู้นนะ แล้วก็แม่ศรีบุตรเขา สันลงพิน แม่จัน ปอไอดวงเขานี่ โอ้ หลายอยู่เนาะ เปิ้นมาสระเกล้าดำหัวปู้นตี้วัดปากตางเจริญแล้วนี่ มุ่นตุ๊ลุงเขาไปฉันเพลบ่กะ เปิ้นก็เลยรดน้ำดำหัวปี๋ใหม่ เลี้ยงเพลตวยเนาะ ปูจะเตสน์ธรรมหื้อเนาะ แม่อำมาลา คณะของอันแม่จันเขาเนาะ จะเตสน์ธรรม อ้าว ศรัทธาญาติโยม เดี๋ยวนี้ก็จะเตสน์เหมือนกั๋นเนาะ จะเตสน์ธรรม มรดกธรรมเหมือนกั๋นนะ ตั้งธรรมไว้แล้ว สบู่สามก้อนมีหยังตุ๊ สบู่ลัก สบู่หอมนกแก้ว จะเป๋นจะใดก็ลองฟังบ่เนาะ ศรัทธาเนาะ แก้ง่อมแก้เหงากั๋นไป เป๋นธรรม มาบรรยาย จะเป๋นธรรมตุ๊อุ้ยจ๊ะ หรือว่าธรรมใผก็ฟังไปเต๊อะนะ อ้าว ลองฟังผ่อก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะมาทะมะนุยุนขันติ ปาลา ทุมเมติโน ชนติ ณ บัดนี้อาตมาภาพก็จักได้แสดงพระสัทธรรมเตสนา พรรณนาพระธรรมกำสั่งสอนขององค์บวรสัมมาสัมพุทธเจ้า เปื้อเป๋นเครื่องอาภรณ์สดับสติปัญญา เพิ่มพูน เปื้อเพิ่มพูนกุศลบุญญาราศี ศรัทธา ความเจื้อ ปสาทะ ความเลื่อมใส อันจะนำมาซึ่งปัจจัยแห่งการประพฤติปฏิบัติเน่อ หื้อถูก หื้อต้อง หื้อชอบต๋ามทำนองคลองธรรมนะ จะเป๋นก๋านบุญเกื้อหนุนเน่อ อันเกิดจากธรรมสวนามัย จากก๋านสดับรับฟังพระธรรม และก็ของบรรดาป้อออกศรัทธาญาติโยมตังหลาย ต้านสาธุชนตังหลาย จื้อว่าก๋านขวนขวายหากำไรนะ หากำไรหรือว่ากำไรเนี่ยก็จะ และก็จะได้ประโยชน์อย่างยิ่ง ฉะนั้น ขอหื้อต้านศรัทธา ป้อออกแม่ออกศรัทธาตังหลาย จุ่งมีสติ ตั้งความตั้งใจ๋ มีขันติความอดทน ตั้งใจ๋ฟังไป บรรดาจาวพุทธเฮาตังหลายนี่ ศรัทธา ต่างก็ฮู้และก็เข้าใจ๋กั๋นดี ว่าหน้าตี้ของจาวพุทธนั้นก็คือก๋านบำเพ็ญบุญกุศล อบรมขจัดขัดเกลาจิตใจ๋ ไล่กิเลสเน่อ ประดุจจะดั่งเศษอาหารอันบูดเน่า มันติดอยู่ในภาชนะถ้วยโถโอจาน ก็จะต้องใจ๊ผงซักฟอกสบู่ก้านี่ ชำระล้าง ฉันใด จิตใจ๋ของคนเฮาก็เหมือนกั๋นเน่อ เวลาว่ามันเศร้าหมองขุ่นมัว ก็จะชำระล้างโดยศีลโดยธรรม อย่างอี้เป๋นต้นว่า หื้อตาน ฮักษาศีล เมตตาภาวนา สดับรับฟังพระธรรมเตสนา ซึ่งพระพุทธองค์ทรงบัญญัติไว้ ปวกเฮาจาวพุทธได้ปฏิบัติสืบต่อกั๋นมาจุนเท่าทุกวันนี้ ดังจะหันกั๋นในอันเป๋นประจ๋ำนะ หันกั๋นเป๋นประจ๋ำเน่อ ศรัทธาญาติโยม เมื่อเถิงวันพระวันศีลก็ดี ป้อแม่ศรัทธาก็ปากั๋นถือขันข้าวตอกดอกไม้ ปากั๋นไปวัดไปวา ทำบุญตักบาตรหยาดน้ำ ฮักษาศีลห้าศีลแปด คือถือศีลอุโบสถ นอนวัดนอนวา วันหนึ่งคืนหนึ่งเนาะ เปื้อว่าจะหื้อฝึกก๋ายวาจ๋าใจ๋ หื้อห่างไก๋ไร้กังวล อันติดยึดอยู่ในบ้านในไฮ่ในสวนเนาะ ในไฮ่ในบ้านในสวน เดี๋ยวก็เยียะสวนไว้ ดูก๋างไฮ่ก๋างสวน โอ้ย กึ๊ดไปกึ๊ดมาลืมคอบกไว้ปู๊นเลยเนี่ย เป๋นหลับเป๋นนอนเน่อ นะ ใจ๋ติดอยู่ปู๊นเนาะ คอบกปู๊นเนาะ ทั้งชั่วคราว แล้วก็หื้อจิตใจ๋ของเฮาปลอดโปร่ง มีอิสรภาพ บ่ตกอยู่ในอำนาจของกิเลสตัณหาจนเกินไปนะ อันก๋านว่ามาวัดมาวาเนี่ย มันจะปะอยู่อย่างหลายอย่างเน่อ สามอย่างด้วยกั๋นเน่อ คือปะวิเวกนะ พบวิเวกสามประก๋าน คือ ก๋ายวิเวก สงบโดยก๋ายเน่อ ก๋ายเฮานี่มันนิ่ม มาอยู่วัดอยู่วานะ มีจุดเปลี่ยนได้เน่อ ศรัทธา กั๋นเฮาใจ๋ขุ่น ใจ๋ขุ่นข้องหมองมัว โมโหโทโสโขด หื้อลูกหื้อเมย์ลองมาสงบจิตสงบใจ๋ในวัดเนาะ เดี๋ยวมันจุดเปลี่ยนเลยแหละ เปลี่ยนเป็นดีนะ เนาะ กายวิเวก สงบกาย แล้วก็ข้อสอง จิตตวิเวก คือสงบจิต จิตใจ๋เฮาน่ะ สงบจิตสงบใจ๋ แล้วก็สาม อุปธิวิเวก คือสงบกิเลสเนอะ เมื่อกายวาจาใจ๋สงบดีแล้วบ่ จิตใจ๋ก็จะเยือกเย็น ความตุ๊กข์ความโศก ความตุ๊กข์ความเดือดร้อน ความสับสนวุ่นวายก็จะบรรเทาเบาคลาย หายฮ้อน หายฮ้อนภายในก็คือกิเลสเนาะ สมอันกับกำว่า ใค่เย็นหื้อไปอาบน้ำวังหิน คืออยู่ ไปอาบน้ำฟังธรรมในวัดในวานั่นเองเนอะ ศรัทธาเนอะ ก๋านตี้หมู่เฮาเจ้าข้าตังหลาย เจ้าพุทธเฮาเนี่ย ปฏิบัติเช่นนี้ ก็เรียกว่าเป๋นผู้ตี้มีสติ มีปัญญา บ่ประมาทเนอะ บ่อยู่เดียวดาย บ่อยู่ดายต๋ายเปล่า หรือว่าแก่เพราะกิ๋นข้าว เฒ่าเพราะปีเดือนวันนี่นะ ความประมาทนั้นมีอยู่สามประก๋านแถมแล้ว หลวงเหย ความประมาทมีสามประก๋าน คือหนึ่ง ประมาทในวัย วัยก็คืออายุเฮาเนี่ยนะ เฮาก็กึ๊ดว่า โอ้ เฮายังหนุ่มยังแน่น ยังเป๋นหยังเตออี้นะเนาะ ประมาทในวัย ความเข้าใจ๋หลงผิดกึ๊ดว่า ขณะนี้ต๋นตั๋วเฮายังมีอายุหนุ่มน้อย ปะโถ โอ้ อยู่ไปแหมเมินอยู่ อี้นะ อยู่ไปแถมนานแถมเมินอยู่ เป๋นหยังเตอ วัดบ่ต้องไปเตอ บ่เข้าไปเตอ บ่ต้องไปทำบุญ เข้าวัดเข้าวาเตอ บ่ต๋ายง่ายเตอแลเนอะ เนาะ มันเขียนไว้นะ บ่ต๋ายง่ายเตอแลเนอะ แถมเมินอยู่ อันนี้เลยเพลิดเพลินนะ หลงเพลิดเพลินในกามคุณ หลงเพลิดเพลินในกามคุณ อันมีรูป เสียง กลิ่น รส สัมผัส บ่ฮู้กึ๊ดสร้างบุญกุศล บ่หีบสร้างความดี สร้างตี้ปึงของต๋น รอหื้อเฒ่าก่อนแก่ก่อนนะ ตึงบ่ต๋ายเตอนะ บ่หื้อ บ่ตานเตอ ฮักษาศีลเตอ ขาดปัญญาพิจารณาถึงอัตภาพและสังขารเนอะ ศรัทธาเนอะ นะ ตี้จะต้องเล็ง จะต้อง สังขารเฮานี่มันทรุดโทรมไปตึงวัน ตึงวัน ศรัทธาญาติโยมตังหลายเนาะ มันก็แก่มาตึงวัน ตึงวัน เสี้ยงไปวันหนึ่งแล้ว วันนี้วันหยังเนี่ย วันที่ 10 วันศุกร์ โอ้ เฮาแก่ไปตึงวันแล้วเนี่ยนะ ในหนังสือวิสุทธิมรรคเปิ้นเขียนไว้ว่า เปิ้นเปรียบเหมือนเฮาตังหลายเนี่ย เหมือนนักโทษโด เหมือนโคอะ เหมือนโง่น่ะ ตี้ถูกนายโคบาลนะ โคบาลเนี่ยมันขับไล่เข้าไปตี้หลักประหารติ๊กๆ อะนะ กันย่างไปก้าวหนึ่งก็ใก้ไปก้าวหนึ่งแล้วเนี่ยเนาะ กันเฮาไปเขาก็ เปิ้นก็บุบก็ตี๋เฮาไปถึงหลักประหาร มันจะไปสู่เชิงตะกอนเหมือนกันหมด ฉะนั้นจะไปประมาท ปิ้นเซาะหาปาไทยังเนอะ ศรัทธา ปาไทยังก็คือเซาะหาข้าวห่อ สะเบงกรังไปกินไว้ตังหน้านี่นะเนาะ ร่างกายเฮานี่มันทรุดโทรมไปตามกาลเวลานาทีเนอะ เพื่อฮู้สึกโต ต่างผิดต่างถูกก็เมื่อความต๋ายมันคืบคลานเข้ามาใก้ถึงโตเฮา เข้าลักษณะตี้ว่า เผื่อฮู้ปอวาย เผื่ออ้ายปอเฒ่า เนาะ ผลตี้สุดก็ต๋ายโดยบ่ได้ประกอบกรรมดีไว้นะ หื้อคนในโลกจารึกนึกถึงตลอดถึงลูกถึงหลาน แล้วก็บ่มีตี้ปึงในปรโลกแถมแล้วนะ เงินคำกำแก้วนี่เป๋นตี้ปึงในโลกเฮาเนี่ย ถ้าว่าเฮาต๋ายไปแล้ว เอาไปโดยบ่มีความหมายนะ บุญกุศลน่ะ เดี๋ยวจะไป จะมีความหมายเด้อ ศรัทธาเด้อ แล้วก็บางคนก็อยู่ดีมั่งมีสีสุข ก็นึกถึง ก็อันบ่นึกถึงพระสงฆ์องค์เจ้านะ อยู่ดีสบายเลยนะเนาะ บ่เป๋นหยังสักอย่างเด้อ ตึงไปวัดไปวา เอาแล้ว เวลาโรคภัยไข้เจ็บมันมาคุกคามเนาะ เปิ้นไปกวดในโฮงยาว่าเป๋นโรคนั้นเป๋นโรคนี้ บ่สบายอกบ่สบายใจ๋ เข้าวัดเข้าวา โตเอ๋ย ไปสืบชะตากำนูเนี่ย เยียนมีเออ เตนมีเออ เขียนกำนูเนี่ย เข้าวัดตอนตี้เฮา จิตใจ๋มันห่อเหี่ยว มันกลัวความต๋ายเนี่ยเนาะ บังเอิญว่าไปปะใส่ตุ๊เจ้า ซ้ำเตอก็บ่ฮู้จัก มันยกมือไหว้หำเกินนะ ตรงกันข้าม เมื่อไปหันคฤหัสถ์ตี้เปิ้นมีฐานะเป๋นคหบดี โอ้ ยกมือไหว้ ป้อเลี้ยงไปไหนมาครับ ป้อเลี้ยงไปไหนมาครับ นี่ ตี้เปิ้นมียศมีตำแหน่ง ซึ่งเกยหันอยู่บ่อยๆ ทั้งๆ ตี้ว่าพระสงฆ์เนี่ยนะ เป๋นรัตนะ หนึ่งในสามของรัตนะแก้วเจ้าทั้งสาม เป๋นตี้ปึงตางใจ๋ ศรัทธาญาติโยมตังหลาย ก็จะหันว่าวิทยุเนี่ยนะ เป๋นกู้จิตกู้ใจ๋ของคนเฒ่าคนแก่ตี้เปิ้นนอนบ่หลับกา ตี้เปิ้นกระหายโหยหาเกี่ยวกับอันเตสน์น้ำเตสน์ธรรมยามเจ๊าเนาะ อี่แม่เขาบ่ได้ไปวัดไปวา ก็อยู่บ้านได้ฟังอยู่ อาจารย์พระครูอภิวัฒนวิกรมเปิ้นก็จัดสรรหานิมนต์ครูบาอาจารย์พระสงฆ์ตี้เปิ้นมีสุ้มเสียงดีอะ มาเตสน์น้ำเตสน์ธรรมหื้อฟังเนี่ยเนาะ ศรัทธานะ เป๋นอย่างอี้หรอ ก็เพราะว่ามีอันไปไหว้ไปสาคนตี้เปิ้นมีฐานะ ทิฏฐิมาปิดบังนั่นเองนะ ส่วนว่านึกถึง ส่วนมากก็จะนึกถึงพระพุทธ พระธรรม พระสงฆ์ เมื่อใกล้จะต๋ายปุ้น วิญญาณจะหลีกเลี่ยงออกจากร่างกายแล้ว ก็เวทนาแต๊เน่อ จึงมีคนมาสอนว่าเนาะ ว่าใกล้ๆ กึ๊ดเถิงบุญกิ๋นบุญตานเน่อ เอาตังหน้าปินไป ไปโหงหาอาวรณ์ตังหลัง ลูกหลานเขาก็ปินฝั่งปินฟ้าหมดแล้วเน่อ พุทโธเน่อ ธัมโมเน่อ สังโฆเน่อ อี้นะเนาะ เปิ้นมาบอกอะ อรหังเน่อ แต่พระอรหันตาก็จ้วยขึ้นสวรรค์บ่ได้แน่ๆ เพราะสายเกินไปเสียแล้วเนาะ ข้อสองเนาะ ต่อไปข้อสอง ข้อสองนี่ประมาทในรูปเนี่ย คือหลงใหลในรูปทรงองค์เอว ว่างดว่างาม กันว่าเปิ้นติยอ เปิ้นยอให้หน่อย เปิ้นโอดว่า โอ้โห ก็เยียะมาหล่อแล้วนะ หน้าตานี่ว่าเบิกบานนะ ก็เยียะว่าหน้าแดงแสงเฮอแล้วเลยเนี่ย ปลื้มอกปลื้มใจนี่ โอ้ ปีแล้วเฮาว่าสีเฒ่าอะ ปีนี้ยังสีหนุ่มแฮะ ไอ้นั่น ปะโธ่ โดนลูกยอดอก ก็ โอ้ เหมือนจะลอยเนี่ย เปิ้นยอเข้า ยอเข้าเนาะ โอ้ ตี้จริงนี่มันก็เฒ่าไปตึงวันตึงวันเนาะ มันบ่ใจ้ของเฮาสักอย่างอะ ศรัทธา ร่างกายของเฮานี่นะ มันบ่ใจ้ของเฮาสักอย่างแล ปะโธ่ เฮาบังคับมันบ่ได้ดู จะไปเฒ่าเน่อ จะไปแก่เน่อ มันก็เฒ่ามาตึงวันตึงวันนี่ เขี้ยวจะไปหล่อนเน่อ มันก็หล่อนนี่ ผมโหจะไปหงอกเน่อ มันก็หงอกนี่ เนี่ย มันบังคับมันบ่ได้ดู เนี่ยเนาะ มันบ่ใจ้ของเฮาสักอย่างอะ ศีลจ๋ำก็เหมือนกั๋นนะ โอ้ ก็เดี๋ยวก็ลืมหั้นลืมนี่ ปินอำใส่มือก้านี่ ซ้ำเตอก็อู้ไปตังหน้าก็ลืมตังหลัง เปิ้นว่ากิ๋นข้าวแล้วก้า กิ๋นก็ว่าบ่ได้กิ๋นนี่ก็มีนะเนาะ สัญญาไม่แน่นอน แล้วมันเป๋นของเฮาสักอย่าง แล้วมันเป๋นของเฮาในบทโต อันนี้เปิ้นเรียกว่าอนัตตา บ่ใจ้โตใจ้ตนของเฮาสักกากเน่อ ผิวพรรณวรรณะก็เหี่ยวย่นไปต๋ามกาลเวลาเหมือนดอกไม้ เนี่ย ดอกไม้เฮาหันเนี่ยหลวง ดอกไม้นี่มันเต่งตูมเวลาเจ๊า แล้วมันเหี่ยวเฉาเวลากลางวัน โลงโรยไปเมื่อตอนพลบค่ำ เนี่ย ค่ำมาก็ม้อย เหมือนเห็ด ศรัทธา โอ้ เห็ดก่ำลังออกเน่อ กิโล 100 อะ ปะโธ่ เห็ดลำหล่อหน่อลำหลด เปิ้นว่าเห็ดนี่นะ คันเฮาไปเอาเจ๊า ก็มันได้จีอยู่ ก็มันหล่ามาควายมา มันก็ม้อยไปเนาะ อันเป๋นจีนั่นน่ะ มันก็ม้อยไป เนี่ย เพียงว่ารูป รูปเป๋นเพียงสภาวะธรรม มีจะต้องอันแปรปรวนนะ อย่าหลงลืมสติว่าเป๋นของจีรังเน่อ จะไปลืมกฎอนิจจังบ่เที่ยงแต๊แน่นอนเนาะ ข้อตี้สามไปเลยหลวง ข้อตี้สาม ปมาตะ หรือว่าประมาทในทรัพย์เน่อ ประมาทในทรัพย์ก็คือหลงใหลในทรัพย์อะ บ่ต้องทำการทำงาน โอ้ ย ตึงมื้อตึงวันนี่ เฮายังว่ามั่งมีสีสุขล้ำเลยนะ นั่งอยู่บนกองเงินกองทอง การงานนี่บ่ต้องทำก็ได้ นี่ ก็บ่ต้องทำการทำงาน กินกินนอนนอน กินกินแอ่วแอ่ว มีเงินมีทองนะ เพราะว่ามีเงินมีทอง เปิ้นก็นับหน้าถือต๋า เพลิดเพลินมัวเมาในความมั่งมีสีสุขนะ จนลืมทุกสิ่งทุกอย่าง บุญบ่ทำ กรรมดีก็บ่ได้สร้าง มีความหันแก่โต จิตใจ๋ตั้ง โตจิตใจ๋ก็คับแคบโตยนะ มีกิเลสความตระหนี่เข้ามาครอบงำเนี่ย เฮามากึ๊ดผ่อมันเป๋นอั้นแต๊นะ ศรัทธา เฮาโตยนะ เปิ้นขอสตางค์หมอก 20 30 เนี่ย โอ้ อยากแต๊เนอะ ก็เวลาไปซื้อหวยเนี่ย จกใบแดงมา มันถอนเนาะ มันต้อง มันหุมไผหุมมันได้ เฮาโตยนะ เขาปึงใจ๋นะ เบอร์ 100 เขาก็ซื้อนะเนาะ ฉะนั้นใจ๊ทรัพย์ไปในตางตี้ไร้ประโยชน์นะ เมื่อ หื้อตุ๊กข์แก่ตนเองนะ เปิ้นว่านะ ใจ๊ทรัพย์นะ เช่น ใจ๊ทรัพย์ไปตางตี้บ่ดี จ้างวานไปฆ่าคนก้า ค้าขายสิ่งตี้มันบ่ผิดกฎหมายก้า ใจ๊ทรัพย์ไปในตางโดยขาดเหตุผลเนี่ยนะ ขาดสติผญาปัญญา จึงนำปาความเดือดร้อน ความหายนะมาสู่ตนเองเนอะ ดังตี้ได้ยินได้ฟังกั๋นในเป๋นประจ๋ำ สมกับพุทธภาษิตเปิ้นได้ตรัสไว้ว่า ทะนันติโภคา ทุมเมธัง แปลเป๋นไทยเปิ้นว่า โภคทรัพย์ย่อมฆ่าคนที่มีปัญญาทราม ดังนี้เนี่ย โอ้ ศรัทธาญาติโยม บ่าเดี่ยวนี้จะไปประมาทเนอะ สายคอคำในวันนั้นตุ๊ลุงหันกับต๋านะ บ่ใจ้หันไหน หันในโทรทัศน์ ก่อนปี๋ต้นนั้นโยมแม่ญิงเนาะ เปิ้นขายฝาท้ายรถเป๋นฟอร์จูเนอร์ก็หาเนาะ แล้วก็ลางง่นจะเอาหยัง เพราะว่าหมอนั้นมาขี่รถเครื่องมาตังหลังอะหลวง ปะสะตึดสายสร้อยเปิ้นนี่น้ำหนักเป๋นบาทโพด หวานก็บิดรถไปก็เหลือก็น่ะนี่ เจ้าน้อย มันไปเอาหยังกับมันได้เนาะ เนี่ย ซะนะ แล้วทำลายเนาะ ลุงนั้นก็ใส่สายคอคำเหลือมา บนเป๋น 5 บาทมันก็ไปแอ่วกาดกับปดไอ้หุงหันกะ ปดสะตึดไปเนี่ย ปดโห จ้างมันหยัง ไขหัวคาคาเนี่ยเนาะ ไปสักกำเดียวปิ๊กมา ปดเอาบะกอกวัดหัว เป๋นว่าสายคอคำเก๋ โดนเจ็บฟรีเนี่ย อันเนี้ย ศรัทธาญาติโยมนะ จนลืมไปทุกอย่างว่าบุญบ่ทำ กรรมดีบ่ได้สร้างนะ เปิ้นว่าหื้อมีความหันแก่โต ถูกกิเลสความตระหนี่นะ มีกิเลสความตระหนี่เข้ามาครอบงำจิตใจ๋ ใจ๊ทรัพย์ไปตางตี้ไร้ประโยชน์เนอะ ผิดกฎหมายอี้นะ เปิ้นว่านะ แตนตี้เขาจะกึ๊ดว่า โอ้ย เฮามีเงินมีทองจาตินี้อี้นะ กึ๊ดฉุกคิดว่า จาติปางหลังเนี่ย เฮาถ้าจะได้ทำบุญไว้นักเนอะอี้นะ เปิ้นเปรียบเหมือนเยียะนาโลดซะนะ ทำบุญเนี่ยเหมือนเยียะนา เฮาเยียะนาไถนาปลูกข้าวไว้ปี๋นี้เนาะ ปี๋หน้าเฮาได้กิ๋นข้าวเม็ดละนะ ปี๋นี้ก็ได้กิ๋น ก็เวลาเฮากิ๋นข้าวเก่าไปแล้ว เฮาเยียะนาต่อแล้ว บ่ ปี๋หน้าเอาข้าวนั้นมากิ๋น บุญเฮาก็เส้งเหมือนกั๋นนะเนาะ ทำไปกิ๋นไปโยมเนาะ เหมือนกับเฮากิ๋นเฮาตานน่ะ มีนักก็ฮอมนัก เปิ้นมีหลายก็ฮอมหลาย เฮามีน้อยก็ต๋ามบาตรต๋ามแฮงบ่กะ เหมือนว่าเนี่ยเนาะ เฮาไปปู้นนะ ไปตี้ดอยนางแก้ว เปิ้นมาฮอมกั๋นหลาย ศรัทธาญาติโยมตังหลาย แต่เฮาก็ผ่อฐานะเนาะ บางคนเนี่ยฮอมเป๋นปันเป๋นหมื่น บางคนนี่ก็ ซาวเนาะ เป๋นตุ๊น ก็ไปเป๋นหยัง เปิ้นว่าต๋ามแต่เจตนาเนาะ แล้วแต่สถานะคนเฮามันเหมือนกั๋นโดเนาะ ไปว่าหยัง ปี้ออกต๊องน้องออกต๋าม ลูกป้อเดียวแม่เดียวกั๋นน่ะ ห้าคนหกคนมันยังเหมือนกั๋น ตั้งแต่อุปนิสัย ตั้งแบบ ตั้งแต่จิตใจ๋เนาะ พอบ่าอายเก๊าลอ มายืนตุ๊กเต้าต๋ายเนี่ยเนาะ จาว่านะสุมาเน่อ เอาอีหล่าลอ โอ้ ก่ำลังเกิดมา ว่ามันซื่อน่ะ ปะโถ มาอยู่กับป้อกับแม่ มาเยียะว่า มังมูลตูนเต้ามาติ๊กๆ มันคนเฮามันสร้างบารมี วาสนามันเหมือนกั๋น สร้างบุญมาเหมือนกั๋นเนาะ ไผก็ใค่รวยเหมือนกั๋นนะโยมเอ้ย ตุ๊ลุงก็ยังจัดใค่รวยเนี่ย รวยก็จะแป๋งวัดแป๋งวาเนี่ย อ้าว ฉุกคิดได้หน่อยว่า เฮามีเงินมีทองนะ ก็เป๋นบุพเพกตปุญญาตาในอดีตชาติปางก่อน เฮาได้สร้างได้สมบุญกุศลมาไว้นักแล้ว จึงมีทรัพย์สินเงินทอง มันกึ๊ดอย่างอี้เนาะ กลับเป๋นถาดความตระหนี่ถี่เหนียวฮับใจ๊กิเลสเนาะ ฮับใจ๊กิเลส ความมันงมงายนะ คนชนิดนี้ถึงว่ามีชีวิตเปิ้น แต่ว่าบ่ประกอบคุณงามความดี บ่มีคุณธรรม บ่บำเพ็ญตนไปในทางที่ชอบ ก็เหมือนคนที่ตายตึงเป็น ถ้าตายทั้งเป็นนะ สมกับ โอ้ ยาวอยู่นะหลวงเนาะ แถมผากนั่นก็นะ จบอยู่ก็แฮเนาะ ความจริงนี่กันว่าไปเลยๆ ก็จะเรียกว่าจบ มันแหมไปอะ ตุ๊ลุงนะ สมดังพุทธพจน์เปิ้นกล่าวรับรองไว้ว่า เย ปมัตตา ยถามัตตา แปลว่า ความประมาทเป็นหนทางแห่งความตาย แน่ จะไปประมาท กาดจะไปตกนะหลวงเนอะ อยู่ที่บ้านน่ะ เป็นหลุมหลบภัยที่ดีที่สุด แน่ ความประมาทมัวเมามีสามประเภทแถมแล้ว มัวเมาในวัยหนึ่ง มัวเมาในความไม่มีโรคหนึ่ง มัวเมาในทรัพย์สมบัติหนึ่ง แน่ ตึงหมดตึงเสี้ยงนี่แห่งความเสื่อมเหมือนกันเนอะ มันมัวเมานี่นะ ดังที่เขาเขียนไว้ เป๋นกำหน้าขันหน้าไข่โห หื้อฟังว่า เมานะ หนึ่ง เมาเบอร์ เมาแชร์นี่นะ ใจ๋เศร้า โอ้ เมาเบอร์เมาแชร์นี่ใจ๋เศร้าลูก เพราะว่าเจ้ามันมาแยงอะ แรงมากำยี่อะเนาะ ก็ แล้วก็สอง เมาเหล้านี่เพิ่มตุ๊กข์ลูก เมาไอ้อื้อนะ เพิ่มตุ๊กข์ เมาสนุก สาม เมาสนุกลืมจน สี่ เมาโตตนลืมตาย ห้า เมาเพศหญิงจายลืมวัย หก เมาหลิ้นไพ่ เมาหลิ้นไพ่ลืมนอน แต๊กะเนาะ หลิ้นไพ่นี่วันค่ำวันค่ำ เป๋นหยังแน่ ลอยเลยวันเลยคืน ข้าวก็บ่กินนะ มันยังมาติดอันละกุ่นนี่ โอ้ ตาอย่างหากเฮ็ดเนี่ย เปิ้นถึงไปฟังธรรมนี่ สำเร็จแล้ว โอ้ ฮ้อนแอวอยู่วาบ ก็ยังมาเอาห้าวแอวแล้วอี้ แล้วหลิ้นอันนั้นน่ะ โอ้โห วันค่ำคืนหุง มันเป๋นหยัง ตี้อื่นบ่ได้ลงน้ำใจบ้านเฮานี่นะ ข้อตี้เจ็ด เมาบังออนใจเซาะ แปด เมาอ้ออ้อ ลืมหมดเลย ลืมหมด ลืมเมหมดอ่ะ แน่ อันนี้เปิ้นปิ้นจากำหลิ้นในศรัทธาเด้อ ฉะนั้นจงอย่าดำเนินชีวิตด้วยความประมาทเน้อ หลงลืม หลงรูปเสียงกลิ่นรสสัมผัส ซึ่งเย้ายวนกวนใจสนุกสนานเพลิดเพลิน เกินปอดี เมื่ออดทนข่มใจได้ ย่อมจะปะความสุขความเจริญ ความสุขความสงบได้ปอสมควร แก่อัตภาพ แม้แต่องคุลิมาน ศรัทธาญาติโยมทั้งหลายเนาะ มหาโจรฆ่าคนมาเป๋นหิมปันน่ะเนาะ 99 คนนั่นกะเนาะ ซึ่งเกยเป๋นถึงมหาโจร ฆ่าคนเป๋นจ๋ำนวนมากมายนะ ภายหลังสำนึกผิดสำนึกบาป ผิดชอบชั่วดี กลับมาเป๋น ได้กลับกายกลับใจเนาะ โจรกลับใจ ไปเป๋นคนดี ออกโบสถ์จ๋นได้สำเร็จเป๋นอรหันตา แน่ จ๋นเป๋นตั๋วอย่างคนดีของโลก ตี้พระพุทธองค์ได้ตรัสว่า ผู้ทำโลกให้สว่าง นี่ เหมือนพระจันทร์พ้นจากเมฆหมอกฉะนั้น นี่ คนเฮานี่นะ ศรัทธา ฮ้ายเก่าและดีลุนนะ สำนึก สำนึกเนี่ย เปิ้นว่าสรรเสริญเยินยอนะ บุคคลชนกลุ่มไหนนะ ก็ตาม ลืมนึกถึงกฎสัจธรรม คืออนิจจัง ทุกขัง อนัตตา หลงมัวเมาในวัยในทรัพย์อยู่ เหมือนถูกเมฆหมอกปิดบัง นี่ เปิ้นว่านะ เช่นเดียวกัน ความคิดหันแบบนี้ทำหื้อมนุษย์คนเฮาตระหนี่ถี่เหนียว และบ่แลเหลียวผู้อื่น ตางพระเปิ้นว่าลาภมัจฉริยะ นี่ ลาภมัจฉริยะนี่นะ ความตระหนี่ทรัพย์สินเงินทองของใจ๊ เป๋นมลทิน ทำหื้อคนเฮามีจิตใจ๋คับแคบเนาะ ใจ๋บ่กว้างคับแคบ ขาดเมตตากรุณาเอื้อเฟื้อเผื่อแผ่ บ่สงสารหันใจ๋ความตุ๊กข์ยากของคนอื่น นี่ จึงบ่เป๋นตี้ฮัก และก็บ่เป๋นตี้นิยมนับถือของใผ แตนตี้เขาจะมีความสุขกายสบายใจ๋ เพราะว่าเฮามีทรัพย์สินเงินทองนักนะ ก็ซ้ำมาตุ๊กข์นะ ตุ๊กข์เป๋นทวีคูณ เพราะว่าคอยระมัดระวังนะ คอยระมัดระวังสินนะ เนี่ย คอยระมัดระวังทรัพย์สินน่ะ กั๋วตี้เปิ้นจะมาปล้น กั๋วมันจะสาบสูญหาย บางทีนี่ โจรมาปล้นดอก โจรมาปล้น บางรายก็เสียแก่ชีวิต เพราะว่าทรัพย์สินเงินทอง เปิ้นมาปล้น เปิ้นมาจี้ สมัยเมื่อก่อนเปิ้นจี้ เปิ้นปล้นเถิงบ้านดอก ก็เกิดหนตางนี้นะ หยุด อันนี้เป๋นก๋านปล้น มีสตางค์เต้าใดเอามาหมดเน่อ โจรมันปากจ้าเนาะ ทรัพย์สินเงินทองนี่ ศรัทธา เป๋นของแลกเปลี่ยน หื้อความสุขสบาย ถ้าใจ๊ถูกเหตุถูกผลนะ ใจ๊ตี้เป๋นประโยชน์ มีเงินมีทองถ้าเก็บไว้บ่ได้ ก็มันจะกลาย มันก็จะแตกต่างจากโกดหินทรายผาน่ะเนาะ บ่มีค่า ไร้ค่า ไร้ราคา บ่มีความสุข มีความสุขบ่ได้ ผลสุดท้ายตายแล้วก็เอาหยังไปตวยบ่ได้สักได้ สักลาย สลึงเดียวก็ติดตามไปนะ บ่ได้เอาหยังไปสักอย่างนะ อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน เพราะว่าตายไปบ่ได้หยังไปสักอย่าง สตางค์สลึงเดียวก็บ่ได้นะเนาะ ได้หยังสองอย่าง บ่าวกับสาว อันบาปกับบุญ ได้บาปกับบุญเนาะ สมดังกลอนเขาจ้อย บ้านเฮาบทหนึ่งเปิ้นว่า มีเงินทองขอ มีเงิน เปิ้นว่า มีเงินทองไว้ บ่ใจ๊บ่สอย กองเต้าม่อนดอย ไผบ่อวดอ้าง เปิ้นเป๋นซ้อเนาะ ไผบ่อวดอ้างแต๊ๆ มีเงินมีคำนะ เปิ้นตึงอวดอ้าง ฉะนั้นตางแก้เนาะ ตางแก้ตามหลักพุทธศาสนานี่ เปิ้นว่าหาธรรมะมาขจัดขัดเกลา ชำระฟอก ซักฟอก จิตใจ๋หื้อสะอาดผ่องใสเด้อ เกิดสติปัญญา หูต๋าสว่างไสวนะ สะอาดสงบ มีหื้อตาน หรือว่าจาคะ เสียสละบริจาค เป๋นต้นว่าเลี้ยงครอบครัว เลี้ยงมารดาบิดาป้อแม่ บริวารญาติมิตรเนี่ย เสียภาษีอากรหื้อตังรัฐ ทำบุญสุนตาน บริจาคสร้างวัดวาอาราม นี่ โรงพยาบาล เครื่องใจ๊ไม้สอย เครื่องมือแพทย์ก็ดี อนุเคราะห์สงเคราะห์ จ้วยเหลือเกื้อกูลคนตุ๊กข์คนจ๋น จะอนาถากั้นอยากเนี่ย จักเป๋นบ่อเกิดหื้อได้ฮับความสุข ทั้งในภพนี้แล้วก็ภพหน้าเนอะ บุญกิริยาจะเป๋นเหมือนสบู่ซักฟอกจิตใจ๋นะ หื้อคลายเบาบางจากโลภะโทสะโมหะ นี่ อันเป๋นมลมลทิน ศีลฮักษากาย วาจาและใจ๋หื้อเรียบร้อยดีงาม บ่สร้างตุ๊กข์ ก่อกรรมทำเวรหื้อแก่ตั๋วเองและก็ผู้อื่น สัตว์อื่นตวย ก๋านฮักษาศีลเป๋นปัจจัยหื้อบังเกิดความสุขเนอะ ทั้งจาตินี้แล้วก็จาติหน้าเนาะ ทรัพย์สมบัติก็บ่ฝืดเคืองนะ เปิ้นว่าหื้อสรุปศีลน่ะ สีเลนะสุขติง สีเลนะนิพพุติงยันติ ศีลนำไปเถิงนิพพานเนอะนะ ศีลนำไปเถิงนิพพาน เป๋นเกินบันได เป๋นเกินบันไดฮาวคำ นี่ ไปสู่บุญสวรรค์จั๊นฟ้า นี่ ภาวนาอบรมจิตใจ๋ ศรัทธาญาติโยมตังหลาย หื้อมีสมาธิเกิดปัญญาฮู้แจ้ง เรียกว่าสมถะ นี่ หมายความว่าสงบจากนิวรณ์ตังห้า อันมีกามฉันทะเป๋นต้นเนอะ วิปัสสนาลอ ทำหื้อเกิดปัญญา พิจารณาขันธ์ตังห้าว่าบ่หมั้นบ่เตี้ยงแต๊ๆ นะ ขันธ์ตังห้านี่นะ เตวทูตตังห้านี่มันตึงบ่หมั้นบ่เตี้ยงแต๊ๆ มีความเหง่งไปมานะ เปิ้นว่าเนาะ เกิดมาแล้วก็ต้องแก่ แล้วก็ต้องเจ็บไข้ได้พยาธิ แล้วในที่สุดก็ต้องตายนะ พิจารณาอย่างนี้ก็เปื้อตัดกิเลส นะ ขัดเกลากิเลส เปรียบเหมือนมีสบู่สามก้อน เนี่ย สบู่หลัก เฮ้ย พระใจให้มันได้สบู่หลักนี่ คือก๋านหื้อตานนะ สบู่ก้อนตี้นึ่งนะ คือก๋านหื้อตานขจัดฟอก ซักฟอกกิเลสโลภะ ความโลภเนาะ เอาสบู่ก้อนตี้สอง แล้วสบู่หอมนกแก้ว เฮ้ย พระใจให้มันได้ สบู่รักษา อัน ข้อตี้สอง รักษาศีล กำจัดซักฟอกนะ กำจัดซักฟอกความโลภ อาฆาตพยาบาทปองร้ายเนี่ย สบู่ก้อนตี้สาม ภาวนาเนอะ กำจัดซักฟอกกิเลสโตใหญ่น้อย อันเป๋นมิจฉาทิฏฐิ หื้อหมดสิ้นไป ความประมาท มัวเมา เขลางมงาย ก็จะบรรเทาเบาบางลงเนอะ ก็จะปะแต่ความสุขสวัสดี ต๋ามสมควรแก่ธรรมานุธรรมปฏิปตินะ ดังจี้แจงแถลงไขมา ก็ในหัวข้อเรื่องสบู่สามก้อน ก็เหมาะสมสมัย สมกับกาลเวลาเนอะ ตุ๊ลุงก็ขออ้างอิงเอาคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ จุ่งดลบันดาล หื้อป้อออกแม่ออกศรัทธาสาธุชนตังหลาย ป๊นเสียจากโรคภัยไข้เจ็บอันกังวลอันตราย มีความสุขกายสบายใจ ปรารถนาสิ่งหนึ่งประการใด ถ้าหากว่าเป๋นไปในตางตี้ชอบ ประกอบไปด้วยคุณธรรมแล้วไซร้ ก็ขอสิ่งนั้นจุ่งพลันสำเร็จสมความมุ่งมาดทุกสิ่งทุกประการ ดังแสดงพระธรรมเทศนามาก็พอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อ้าว จบลงไป ศรัทธา สบู่สามก้อน เอามาเตสนา ศรัทธาได้ฟังกั๋นยามแลงยามบ่ายเนาะ เป๋นธรรมบรรยาย หื้อกับศรัทธาญาติโยม สบู่ซักฟอกจิตใจ๋ ตานศีลภาวนาเนอะ ฝังในจิตในใจ๋เฮา ตานะปารมี ศีลปารมี ภาวนาปารมี สามอย่างนี้ก็ฝังอยู่ในจิตในใจ๋ของหมู่เฮาเจ้าข้าตังหลายเนาะ จะไปลืมกั๋น ได้กิ๋นได้ตานเนาะ ก็ลำเปิงหาว่า โอ้ เฮามีตี้ปะตี้ปึงตี้อิง โดยที่บ่เปล่าเปลี่ยวเดียวดายเนาะ หื้อมีความหวังไว้พบหน้า จาติหน้ากั๋นต่อไป ต่อไปเอาปอนนี่ก่อนเนอะ เอาปอนธรรมไว้ก่อน ของพระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองเนอะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาละ ได้ฮับศีลฮับปอน เป๋นสิริมังคละ เป๋นมงคลกับตนกับโตกับญาติกับโยมเนาะ เป๋นตี้เรียบร้อย ก็ขอหื้อบุญบารมี ก๋านฮักษาศีล กิ๋นตาน ฟังน้ำฟังธรรม มาปกป้องคุ้มครองฮักษาหมู่เหล่าศรัทธาตังหลาย ตึงคนอยู่คนไปเนาะ ลูกเต้าเหล่าหลานเหลนไปเยียะก๋านทำงานตี้นึ่งตี้ใด ไปต่างจังหวัดก็ดีเนาะ ขอหื้อเขาเนี่ยดำเนินชีวิตในก๋านทำงานอย่างปลอดภัยเนาะ ศรัทธา ความปลอดภัยมีสำหรับทรัพย์สิน เข้าของเงินทองเฮาหามาได้ก็เก็บงำไว้นะ บ่าเดี่ยวนี้นะ ขโมยขโจรก็จะหลายนะเนาะ ข้าวยากหมากแปง ก็เก็บอำงำไว้เนาะ หามาได้ก็จะไปจ่ายโบ๊ะจ่ายบะเนี่ย จะไปกิ๋นหงายจ่ายโอย หื้อเก็บไว้ยามเมื่อขัดสน ยามตุ๊กข์ยามยากนะ ก็ยังมีเงิน เงินก็บ่ละทิ้งเฮาเองนะเนาะ ฟังกั๋นนักกั๋นหลายก็มี ก็ศรัทธาญาติโยมก็ฟังกั๋นไป ส่ง ตอนกลางวีกลางวัน บางต้านบางคนก็ไปเยียะก๋านทำงาน ทำงาน แล้วก็วันพูกนี่จะหยุดจะยั้งเหียกำนึ่ง ยั้งเยียะโตะ พูกนี่เป๋นวันแรงงานเนาะ วันแรงงานแห่งชาติ 1 พฤษภาคม ทุกๆ วันที่ 1 เพราะว่างานแต่ละอย่างนี่เปิ้นมีหมดเนาะ วันตำรวจ วันทหาร วันกำนันผู้ใหญ่บ้าน วันครู เนี่ย มันมีหมดหรอก วันเด็ก เนี่ย แล้วก็วันพระนี่ วันพระนี่ได้เปรียบหน่อย วันพระนี่ได้เปรียบ ตึง 7 วันนี่ก็มาเตื้อนึ่ง วันพระวันศีลนี่นะ หังเปิ้นในปี๋ไหนมาเตื้อนึ่งไงเนาะ อันนั้นก็ก๋านฟังน้ำฟังธรรมก็ฟังได้ตึงวันตึงวัน ถ้าเฮาโฮมเฮาใจ๋ฮักฟังก็ฟังกั๋นไป มันตึงมีตั้งแต่ตี 3 ไปเนาะศรัทธา ตี 3 เถิงบ่เข้านอนมื้อคืนบ่เนาะ กลางวีกลางวันก็พาก บางเทื่อก็ฟังจ้อย ฟังซอไปพ่อง ฟังมรดกเพลงพ่อง เอ้ยกะ มีเพลงหยัง แต่ละสถานีเปิ้นก็มีไว้ มีแถมบทนึ่ง บทตี้ 188 เนาะ ตางสายก๋างตี้พระพุทธเจ้าเปิ้นตรัสสอน คือเป๋นตางสุดโต่ง นี่สุดโต่งนี่มันจะไดฮะ เปิ้นว่าคือไม่สุดโต่งไปข้างหน้าข้างหลัง เนี่ย คือไปตางหน้าตางหลังอะนะ ก็เมื่อเฮาฮักชอบมักจะสุดโต่งไปข้างนึ่ง เนี่ย ย่อมหวงแหนหมกมุ่นอยู่ ผูกรัดนะ ผูกรัด เมื่อเกลียดโกรธมักก็จะสุดโต่งไปทางข้างนึ่ง นี่นะ เดี๋ยวมันไปเป๋นละข้างละข้างนะ แล้วก็ถ้าเฮาย่อมว่า ย่อมอาฆาตนะ สุดโต่งไปตางนึ่งตางใด แล้วก็เฮาก็ย่อมจะอาฆาต เคียดแค้น หวังจะทำลาย หวังทำลายในขณะตี้อยู่ในอารมณ์ฮักมากแล้วก็โกรธมาก ย่อมบ่สนใจ๋เหตุ บ่สนใจ๋ผลหยังสักอย่างอะ ขณะนั้นปัญญาย่อมดับนะ ดับถูกเก็บไว้ บ่ได้มาใจ๊งานเนาะ ปัญญาสติเฮานี่บ่ได้ใจ๊งานละ ความโขดมันมาครองตี้ ความโมโหโทโสเข้ามาครอบงำ สติปัญญาก็หายไปหมดอะ คันเฮาบ่กึ๊ดเถิงเปิ้นนะ บ่มี ย่อมบ่สนใจ๋เหตุผล ขณะนั้นก็ปัญญานั้นก็ย่อมจะถูกเก็บไว้ เก็บไว้บ่ได้ใจ๊งานละนะ สุดโต่งทั้งสองข้าง ย่อมเป๋นหนตางอันผิดพลาดเนาะ นี่ มาจากอารมณ์ชั่ววูบตอนเนี้ยนะ บ่ใจ้โรควูบนะ อารมณ์ชั่ววูบ ใจ๋หิ่นใจ๋ป๊อดก็เด็มดีมดีก็ได้ไปเยียะหื้อเปิ้น ทำลายเปิ้น ทำลายหื้อตั๋วเก่าเข้าคอกเข้าขังกั๋นไป นี่นะเนาะ พระพุทธเจ้าจึงตรัสสอนหื้อหลีกเลี่ยงเนาะ หื้อได้หลีกเลี่ยง ควรนำจิตเข้าสู่เส้นทางสายกลางอันประกอบด้วยสติและก็ปัญญา นี่ สติกับปัญญานี่เปิ้นมาตวยกั๋นเนาะ ศรัทธา บ่โอนเอนไปต๋ามความชอบความชังนะ ความฮักความชัง บ่โอนเอนไปตางใด อยู่เป๋นกลางเนาะ ทำหน้าตี้หื้อสมบูรณ์อย่างเต็มตี้ ไปต๋ามเหตุต๋ามผล แล้วก็ผลอันสมควร ตางสายกลางก็จะนำไปสู่ความสำเร็จเนาะ จะดำเนินชีวิต จงหื้อเฮาตังหลายดำเนินชีวิตไปด้วยสติและก็ปัญญาต่อไป จบ ศรัทธา อันนี้ก็จบไปทำอย่างนึ่งเนาะ ก็เป๋นคติธรรมนำมาเนาะ เป๋นบท เป๋นบท หนังสือนี่ก็ยักมีหนักอยู่เนาะ ศรัทธา อาจารย์พระครูสุเมธมอบหมายถวายไว้ ก็เอามาเล่า มีแถมต๋อนนึ่งเปิ้นว่า เวลาตี้เฮามีปัญหาหยัง อย่าเพิ่งคิดหื้อตั๋วเองกุ้ม ปัญหาทุกปัญหามีทางแก้ไขเนี่ย ปัญหาเอาไว้แก้ เมื่อใจ๋เฮานี่กัดกุ้มก็จะบ่มีแฮงไปแก้ปัญหาเนาะ นะ ทำจิตใจ๋เฮาแข็งแกร่งแข็งแรง ถ้าว่าจิตใจ๋เฮาอ่อนเปลี้ยเพลียแรง แก้ไขปัญหาบ่ได้อี้นะ เปิ้นว่านะ มีเรื่องราวอะหยังขึ้นมาก็จุ่งแก้ไขหื้อคลายทุกข์ก่อน ใจ๋ตี้ดีก็คือองค์ประกอบแรกในการแก้ปัญหาทั้งหลาย ถ้ามีเครื่องมีอุปกรณ์ครบ แต่ใจ๋เสียนะ ใจ๋เฮาเสียหายก็จะทำหื้อปัญหานั้นน่ะใหญ่ขึ้นมาแถมนะ จงมองโลกในแง่ดีไว้ก่อนจะคลายกลุ้ม นี่ ปัญหาต่างๆ นี่ เป๋นปัญหาทั้งปวงนี่ก็จะมีทางออกเสมอ เติมตี้เวลาเกิดนะ เติมตี้เวลาเกิดมา เฮาก็บ่ได้เอาหยังมาตวยสักอย่างเนี่ย เวลาเฮาเกิดมานี่นะ ศรัทธา บ่มีหยังติดสอยห้อยต๋ามติดมือเฮามาเลย เมื่อว่าสูญเสียอะหยังไปแล้ว ไปพ่องก็จงอย่าไปหันว่าเป๋นเรื่องใหญ่เน่อ เฮามาโตเปล่า หยังก็มาสร้างบารมีมาหิมาหาเอา มันหายไปพ่องก็อย่าไปเป๋นเรื่องใหญ่อี้นะ เมื่อยามใก้ต๋าย เปิ้นว่ายามเมื่อใก้ต๋ายเนี่ย ขาสองแขนเนี่ย ขาสองแขนยังบังคับบัญชาบ่ได้ ยกแข้งยกขาก็บ่ได้คือกั๋นเนาะ ฉะนั้นถ้าควบคุมบงการอะหยังบ่ได้ จงอย่ากลุ้มให้มาก จะไปเครียด จะไปกลุ้มหื้อมากนักล้ำไป มีโอกาสได้สัมผัส แล้วก็สายลมแสงแดดก็ดีแล้วนะ นี่มีโอกาสสัมผัสสายลมแสงแดดก็ดีแล้วนะหลวงเน่อ จะไปเอาหยังหื้อนักล้ำไป จงทำจิตใจ๋เฮานี่ผ่องใสนะ ผ่องใสแล้วก็ทำหน้าตี้ของตนเองหื้อดีตี้สุด นี่ก็คือเคล็ดลับของการแก้ไขปัญหาอันยิ่งใหญ่เน่อ จบลงไป ศรัทธาญาติโยมตังหลายนะ อันนี้ก็จบลงไป เป๋นข้อคิดตี้นำมาเสนอ ผู้ก็จะเซาะมาแถมเนาะ อันใดมันยากก็มา เพราะหยัง เพราะตุ๊ลุงอ่านหนังสือยาก อันใดก็กุกุมามาก็ปะโต้กั๋นเวลาอ่านนะไปนะ กุกุมามาปัตนาเนี่ย เหือแตกเหือแตนเนาะ เหมือนกับเฮาเตสน์ธรรมขึ้นโฮงเตสน์ใหม่ๆ ขึ้นแตนธรรมใหม่ๆ เตสน์ปัตนา อานา อานาอยู่หั้นนะ โต้ เหอเนี่ย มองแกว้งเขอเนี่ยเด้อ เอิ้นปัตนานะ พอไปตังลุมก็ปะโต้ เปิ้นฟังกั๋นถืดๆ ด้วยนะ อันนี้ก็ขอสุมาอภัยกับศรัทธาเน่อ บางเตื้อบางทีนี่ตุ๊ลุงก็อ่านหนังสือจ๊าพ่องเนาะ แล้วก็ซำเตื้อก็เวลามันนักก็เอาตั๋วจ่วยมาจ่วยพ่อง คนเฮานี่เป๋นชั่วโมง 2 ชั่วโมงจะมาอู้กั๋น โอ้ แล้วมันหลายวันโตยก็ต้องมีตั๋วจ่วย ตั๋วเติม ตั๋วจ่วยพ่องนี่นะ เพราะนั้นก็ต้องขออภัยกับศรัทธาญาติโยมเนาะ เอาละเนาะ วันนี้ก็พอสมควรเวลา ตุ๊ลุงก็จะนำรายการจากลาศรัทธาไปก่อนเด้อ พูกเจ๊าตี 3 ถึง 5 โมงก็ฟังกั๋นแถม ตุ๊ลุงก็จะทำก๋านบ้านคืนบึดว่ะ ก็เดี๋ยวก็จะไปผ่อเปิ้นเยียะก๋านกั๋นเนี่ย เปิ้นเยียะก๋าน ตุ๊ลุงลุยหล่ายมาเยียะ มาออกรายก๋าน ไปปฏิบัติปัดกวาดหยังเนี่ย ศรัทธาก็มีหยังนักอะนะ ศรัทธาก็คุ้นไม้คุ้นตอกพ่องไว้กะนะ ก็ขอนำรายการจากลาศรัทธาไปก่อน จะส่งงานให้น้องเจเจก่อนเน่อ วันนี้ต้องขอขอบคุณตังคืนสถานีกู้คืน และขอเจ้าหน้าที่ดีเจทุกท่านด้วยเน่อ ขอบคุณต้านผู้ฟังตังหลายโตย วันจันทร์หน้าก็มาปะกั๋นยามแลงทำก้ำเนาะ จันทร์หน้าปู้นนะ รายการตุ๊ลุงจะมาวันจันทร์เนาะ วันนี้มาแตนเปิ้นวันปุธ อ้าว โชคดีมีชัยเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง